మేము ప్రెజలర్ పాస్టర్ ప్రెజలడక So today we are going to do a very, very important thing, whether to judge or not. Very important. Okay, so... ఈరోజు ప్రాముఖ్యమైనటువంటి అంశాన్ని మనం మాట్లాడబోతున్నాం. మరి తీర్పు తీర్చాలా తీర్చకూడదా అనేటువంటి అంశం పైన మనం నేర్చుకోబోతున్నాం. ఓకే, సో నౌ యు నో దిస్ ఇస్ ద వాయిస్ యు విల్ హియర్ ఇన్ ద వరల్డ్ దట్ యు నో ఎస్పెషల్లీ ఫర్ క్రిస్టియన్స్. సో లెట్స్ రీడ్ మాథ్యూ 7:1-2. 1 and 2 మేడం. 1 and 2, మాథ్యూ 7:1-2. మత్తయి సువార్త 7:1-2 వచనాలు చదువుతాం. మీరు తీర్పు తీర్చకుడి, అప్పుడు మిమ్మల్ని గూర్చి తీర్పు తీర్చబడదు. మీరు తీర్చు తీర్పు చొప్పుననే మిమ్మల్ని గూర్చి తీర్పు తీర్చబడును. మీరు కొలుచుకొలదే, మీరు కొలుచుకొలత చొప్పుననే మీకును కొలవబడును. ఓకే, సో హియర్ వెరీ ఇంపార్టెంట్. We will see what Jesus says. Okay, so what is the meaning of judging? Okay, so now judging, we know there are courts, many things. So simple it is, you have a set of rules, and then according to that rules you say whether it is right or wrong. Okay, but we are not talking about that. Okay, why I'm saying that, because those, when you have the, you know, that there is a saying that when you have a law, there's a loophole, means you can use that law and you can get out of that judgment. But that is not what we are talking here. We are talking judging as a Christian. Okay, so now we are talking only with reference to the Bible, how this Bible is the book that we use as a standard for our behavior and our moral rules. What is moral means what is correct in the eyes of God, what is not. Now let's sister, you can just translate. మరి ఈ సమయంలో మరి మామూలు లోకానుసారంగా మరి ఎవరైనా వ్యక్తికి ఏదైనా విషయం బట్టి మనము అది తప్ప, అది సరి అయిందా కాదా అని చెప్పేది కాదండి ఇది. అంతేకాకుండా మనం ఏదన్నా ఒక విషయంను బట్టి ఒక ఒక అంటే ఒక లా తీసుకుని మన దాని పక్షాన దాని విషయంలో మనకు ఆజ్ఞ ఇవ్వబడ్డది కాబట్టి దాని విషయంలో మనము న్యాయం తీర్చడము అలాంటిది కూడా కాదు. కానీ మరొక క్రైస్తవులు, మనం క్రైస్తవులమైన మనము మరి ఇతర క్రైస్తవులకు ఏ రీతిగా మరి అది మనం తీర్పు మరి తీర్చకూడదు అని బైబిల్ అనుసారంగా కూడా మనము చూస్తా ఉంటున్నాం. అనగా వారి యొక్క ప్రవర్తనను బట్టి, మరి బైబిల్ గ్రంథంలో కూడా వారి యొక్క ప్రవర్తన బట్టి, లేకపోతే వారి యొక్క బిహేవియర్ని బట్టి మరి అది తీర్పు తీర్చడం సరి అయినదా కాదా అనేటువంటి విషయాలను ఈ సమయంలో మనం నేర్చుకుందాం. ప్రకటన గ్రంథము 12:10 చదువుదాం. మరియు ఒక గొప్ప స్వరము పరలోకమునందు ఇలాగు చెప్పుట వింటిని, రాత్రింబగలు మన దేవుని ఎదుట మన సహోదరుల మీద నేరము మోపువాడనైన అపవాది పాడద్రోయబడి ఉన్నాడు. గనుక ఇప్పుడు రక్షణయు శక్తియు రాజ్యమును మన దేవుని వాయను, ఇప్పుడు అధికారము ఆయన క్రీస్తుదాయను. ఓకే, సో హియర్ ఇఫ్ యు రీడ్ రెవల్యూషన్ 12:10, వాట్ ఇట్ సెడ్, దట్ దేర్ ఇస్ ఎన్ అక్యూజర్ ఆఫ్ ద బ్రదరిన్ అండ్ హీ ఇస్ థ్రోన్ డౌన్. నౌ యు ఆర్ వి హావ్ బీన్ డూయింగ్ ఆల్ దిస్ సో మచ్ యు నో రైట్ ఫ్రమ్ ఐడెంటిటీ యు నో మైండ్ రెన్యూవల్. Now, when we are talking about judging, we are not talking about the carnal mind. You have to be very, very careful. Okay, if you are still there, if you haven't renewed your mind, then what I'm speaking today may not, you know, it may go in the wrong sense also. So no, you have to have a mind of Christ now when you are dealing with judgment. Okay, so those who renew their mind, okay, they will be able to understand what is the meaning of judgment. Others, what will happen? We will see, we use our own filter. That means our carnal mind, our own filters. What we have learned from childhood, you know, what we have learned in our church. And with that, we will use to judge. But we have to see what Jesus said with a renewed mind only.
Okay, so you know, I have told you this before about this great preacher called Paul Washer. So you know, people take this, you know, judge me, don't judge me. Okay, they'll say judge not because you shouldn't be judged. You know what Paul Washer says? He says, don't twist scripture so that you'll be like Satan. See, very important. Great man of God, he has said the sentence. You know, he says, don't say, you know, don't judge, and so that you'll not be judged. He says, you don't say that, because if you say that, you will be like the devil. Means like a person who has a mind of the devil, which is like a carnal mind, you will be like a person on the earth. So believe, you know, when you are, when Jesus spoke this, Matthew 7:1-2, we have to talk and we have to see it in a renewed mind. Not what revelation, the accuser, are we accusing? That we have to be very careful. చూడండి, ఇక్కడ అపవాది అయినటువంటి సాతాన్ యొక్క లక్షణం అండి. తను రాత్రింబవళ్ళు మన దేవుని ఎదుట మన సహోదరుల మీద నేరము మోపువాడై ఉన్నాడు అనేటటువంటి మాట ఇక్కడ మనం చదువుతూ ఉంటున్నాం. చూడండి, ఇక్కడ నేరం మోపడం లేక తీర్పు తీర్చడం అనేది మనకు, మరి నేను చెప్తున్నటువంటి విషయాలు ఎలా అర్థమవుతాయంటే, ఒకవేళ మనము మరి లోక సంబంధమైనటువంటి శరీరానుసారమైనటువంటి మనసుతో ఒకవేళ మనము ఆలోచించినట్లయితే ఈ యొక్క తీర్పు తీర్చడం అనేది మనకు వ్యత్యాసంగా అర్థమవుతుందండి. కానీ మనము దేవుని యొక్క మనసును, మన మైండ్ ఆఫ్ క్రైస్ట్ ను కలిగి, దేవుని యొక్క మనసును మనం కలిగి ఉన్నప్పుడు మనం కరెక్ట్ గా సరియైన రీతిగా ఈ యొక్క తీర్పు తీర్చే విషయంలో మనం అర్థం చేసుకోగలుగుతాం. అందుకనే ఎవరైతే వారి యొక్క మనసును మరి నూతన పరుచుకున్నారో అలాంటి వారికి మరి తీర్పు తీర్చే యొక్క అంశము మరి వారు సరిగా అర్థం చేసుకుంటారు, వారు గ్రహిస్తారు. కానీ ఎవరైతే ఇంకా కార్నల్ మైండ్ తో, ఇంకా శరీరానుసారమైనటువంటి మనసుతో ఉంటున్నారో అలాంటి వారికి ఇది ఇంకా వ్యతిరేకంగా అర్థం చేసుకునే అవకాశాలు ఉన్నాయి. కాబట్టి మనము గుర్తించాలండి, మరి తీర్పు తీర్చకూడదు, తీర్పు తీర్చకుడి అప్పుడు మిమ్మల్ని గురించి తీర్పు తీర్చబడదు అనేటటువంటి మాట మరి మనం మత్తయి 7:1-2 అటువంటి మాటలు మనం చూస్తూ ఉంటున్నాం. అయితే మనం దాదాపుగా మరి ఇది ఈ యొక్క మనసు అపవాది అయినటువంటి అపవాది మనసు ఈ నేరములు మోపేది అని మనము గుర్తించాలి. కాబట్టి మనము తీర్పు తీర్చబడకుండా మనం ఇతరులకు కూడా తీర్పు తీర్చకూడదని ప్రభు యేసు వారు మరి మత్తయి సువార్తలో చెప్పినటువంటి మాటను మనం చూస్తున్నాం. ఓకే, సో యు విల్ సీ దట్ లాట్ ఆఫ్ పీపుల్ యూస్ దిస్, don't judge me, you know, so that you'll not be judged. Now who uses this the most? You'll be surprised. It is used by people who are not Christians. They don't know which verse it is, what it is. They do not know, but they will use this to tell you and to tell you to keep quiet. Okay, so you have to be very careful. So if we look at ourselves, you know, we are walking on the road, we see one person, you know, our mind, there it goes. Oh, this person is thin, this person is fat, this person is dark, this person is fair, this person is tall. See, all those come from a carnal mind. Simple. How do you know? What use is it if you are going to take this person and judge him there based on his color, on his dress, on what he's speaking, on his language, whether he gets out from a car or from a bus or he's walking, whether his clothes are dirty, whether his clothes are clean. How is it going to help you? And how is it going to help that person that you are judging? It's very, very important. Now, when people tell you this, oh, you cannot judge me, you know, who gave you the right? You also will be judged. If you are not careful, you will step behind and you will stop judging. Okay, so that is very important. When they tell you not to judge, if you are totally not, you know, don't know Christ, okay, you don't know God, then you will step behind and stop judging. Or you will do, this is black, this is white, this is thin, this is fat. Okay, so be careful when you are using your mind in the normal, not for morality, whether this is right, this is wrong, no. Are you just judging people like that? You have to have mindful thinking. What am I doing? I'm seeing this person. When I look at this person, what am I thinking? If you are mindful, then what we are going to learn today is really going to help you. చూడండి, మరి ఇక్కడ
మనం చూసినట్లయితే ఈ యొక్క తీర్పు తీర్చే విషయంలో మరి చాలా సార్లు మనము ఓకే మీరు మీరు తీర్పు తీర్చినట్లయితే మీకు తీర్పు తీర్చబడుతుంది కాబట్టి నన్ను మీరు తీర్పు తీర్చకూడదు నన్ను మీరు తీర్పు తీర్చినట్లయితే మీరు తీర్పులోనికి వస్తారు అనేటటువంటి ఈ మాటను చదివినప్పుడు మనకు అలాగే అనిపించడం ద్వారా మనము ఓకే ఇప్పటి నుండి మనం తీర్పు తీర్చకూడదు మరి నేను కూడా తీర్పు తీర్చబడతాను అన్నటువంటి ఆలోచనలోకి మనం వెళ్తాం. కొన్నిసార్లు మన యొక్క శరీర ఆలోచన ప్రకారంగా మనం ఒక వ్యక్తిని మనం బయట చూసినప్పుడు ఆ వ్యక్తి నల్లగా ఉన్నాడను లేకపోతే ఆ యొక్క వ్యక్తి నల్లగా ఉన్న దాన్ని బట్టి మనం తీర్పు తీరుస్తూ ఉంటాం, లేక తన యొక్క వస్త్రధారణను బట్టి తీర్పు తీరుస్తుంటాం, లేక తన ప్రవర్తన బట్టి తన మాటలను బట్టి ఇలా అనేక రకాలుగా మనం తీర్పు తీర్చడానికి ముందుకెళ్తూ ఉంటాం. అయితే ఈ రోజు మరి మనం నేర్చుకో విషయము అసలు మనము పూర్తిగా ఏ విధమైనటువంటి తీర్పు ఇతరులకు మనము తీర్చాలి లేక తీర్పు తీర్చాలా వద్దా అనేటువంటి విషయాన్ని ఒకవేళ అలాంటి కన్ఫ్యూజన్ లో మనం ఉన్నట్లయితే ఇది నాన్న ఇప్పుడు చెప్పబోయేటటువంటి మాటల ద్వారా పూర్తిగా మనము నేర్చుకోబోతుంటున్నాం. ఓకే, సో లెట్స్ సీ వాట్ ద బైబిల్ సేస్ అబౌట్ జడ్జింగ్ అండ్ వై ఇస్ ఇట్ డిడ్ రియల్లీ జీసస్ సే నాట్ టు జడ్జ్. అబ్సల్యూట్లీ నాట్. పీపుల్ హావ్ యూజ్డ్ దిస్ to make Christians keep their mouth shut. See, if we are studying the Bible with the help of the Holy Spirit, then we should not be, you know, we should not keep our mouth shut because some person, especially who is not a Christian, maybe a Christian, but who is living not a good lifestyle, you know, we can tell them to keep quiet. So why do we need to judge? Let's read 1 Corinthians 6, 2 and 3. మరి ప్రభువైన యేసుక్రీస్తు వారు చెప్పినటువంటి మాటలో మరి ఎలాంటి సత్యము దాగి ఉంది అనేది మనం ఈ రోజు గుర్తించాలండి. మరి మరి చాలా సార్లు అన్యులు మరి మనం నోరును మూసివేస్తూ ఉంటారు. అయితే మనం క్రైస్తవులంగా మనము ఏ రీతిగా మరి ఈ యొక్క తీర్పు తీర్చే విషయంలో ఎలాంటి అవగాహన అనేది మనం కలిగి ఉండాలి, తీర్చవచ్చా లేదా, మరి యేసుప్రభు నిజంగా యేసయ్య మరి మరి ఈ యొక్క తీర్పు తీర్చవద్దు అన్నటువంటి మాట అయినా చెప్పాడా, లేక మనము తీర్పును మన నోరు తెరిచి మనం మాట్లాడగలుగుతామా లేదా అనేటువంటి మాటను మనము చూద్దాం. మొదటి కొరింథీ 6:2-3 వచనాలు ఒకసారి చదవండి. పరిశుద్ధులు లోకమునకు తీర్పు తీర్చుదురని మీరు ఎరుగరా? మీ వలన లోకమునకు తీర్పు జరగవలసి ఉండగా మిక్కిలి అల్పమైన సంగతులను గూర్చి తీర్పు తీర్చుటకు మీకు యోగ్యత లేదా? మనము దేవదూతలకు తీర్పు తీర్చుదామని ఎరుగరా? ఈ జీవన సంబంధమైన సంగతులను గూర్చి మరి ముఖ్యముగా తీర్పు తీర్చవచ్చును కదా. వెరీ సింపుల్. సీ, ఇఫ్ యు ఆస్క్ మీ ఆర్ వి గోయింగ్ టు జడ్జ్ ద ఏంజెల్స్, ఐ డు నాట్ ఫుల్లీ అండర్స్టాండ్ దిస్, బట్ see what Paul is saying here. He's saying, you know, he says, you know, don't you know saints will judge the world? See, we are meant to judge. Okay, he says, don't you know you judge the angels? How much, he says, how much more the things pertaining to this life? So we are we to judge? We are to judge. We are learn, we have to learn to judge with God's eyes. With a renewed mind, with the mind of God, we are supposed to judge. Why? Because that's what Paul says. He says, we are going to judge the people, you know, of this world, and we are also going to judge the angels. చూడండి, ఇక్కడ చూసినట్లయితే మరి ఇక్కడ మరి పరిశుద్ధులకు తీర్పు తీర్చుదురని మీరు ఎరగరా అనేటువంటి మాటను మనం చూస్తుంటున్నాం. అయితే దేవదూతలకు మనం తీర్పు తీరుస్తామని పౌలు అంటున్నాడు. మరి మరి ఆ విషయంలో అయితే దేవదూతలకు తీర్పు తీర్చే విషయంలో మరి ఆలోచించినట్లయితే మరి దేవదూతలకి తీర్పు తీర్చినటువంటి ఆ యొక్క యోగ్యత దేవుడు మనకి ఇచ్చినట్లయితే మరి ఈలోక సంబంధమైనటువంటి విషయాలు అనగా అల్పమైనటువంటి సంగతులకు మనము మరి తీర్పు తీర్చడానికి యోగ్యత కలిగి ఉన్నాము అన్న మనం కలిగి ఉన్నామని మనము గుర్తించాలి. అయితే లోకమునకు మనం తీర్పు తీర్చేటటువంటి ఆ యోగ్యతను అర్హతను మరి దేవుడు మనకు అనుగ్రహించాడు. అయితే మనము ఎలా తీర్పు తీర్చాలి అంటే దేవుని యొక్క మనస్సు కలిగి ఆయన యొక్క మనస్తత్వం కలిగి మనం లోకానికి లేకుంటే వ్యక్తులకు మనము తీర్పు తీర్చేటటువంటి వారంగా ఉండాలి. ఓకే, లెట్స్ రీడ్ 1 Corinthians 5:1-3. మొదటి కొరింది 5:1-3 వరకు చదువుదాం.
మీలో జారత్వం ఉన్నదని పదంతి కలదు. మీలో ఒకడు తన తండ్రి భార్యను ఉంచుకున్నాడట, అట్టి జారత్వము అన్య జనులలోనైనా జరగదు. ఇట్లుండి మీరు పొంగుచున్నారే గాని మీరెంత మాత్రము దుఃఖపడి ఇలాంటి కార్యము చేసిన వాణిని మీలో నుండి వెలివేసిన వారు కారు. నేను దేహ విషయమై దూరముగా ఉన్నాను, ఆత్మ విషయమై సమీపముగా ఉండి మీతో కూడా ఉండినట్టుగానే ఇట్టి కార్యము ఇలాగూ చేసిన దానిని గురించి ఇది వరకే తీర్పు తీర్చి ఉన్నాను. Okay, see, very important, especially for pastors, church discipline. Okay, this is totally lacking in our churches today. We know the big scandal that has happened in the Catholic Church. How many years people have kept quiet? No, not happening. We have to judge. Things are wrong in the church. Today, everybody is laughing. And you might think it's only in the Catholic Church. No, a big church in Australia, Protestant church. The pastor was doing something with the choir boys. If you are pastoring, please open ears. You have to be open. See, I know a pastor in Bangalore, very, very strict. He's a Pentecostal pastor, very strict. You know, when they come for counseling, he doesn't keep quiet. He tells, this is what you are doing. It is wrong. Okay, so very important, if you are in pastor role, if you are in the leadership role, you are a leader. You have to tell your people. Does that mean you condemn them and say you are? No. But you have to tell them when they are wrong. You can't keep quiet and say, oh, I mean, I have heard this. This person is contributing to our church, so we can't tell anything. They are insulting other people. They are acting as if they are the leaders in the church. Why? Because they are giving money. Please listen up. Tomorrow, I don't know how many of you are going to pastor a church. Church discipline. See what Paul says. In the spirit, I'm judging. How dare you do this thing? He said, this is not there even in the pagan church, if you read the chapter. He said, I'm judging now. Okay, so for church discipline, this kind of judgment, to tell people, to judge and tell people, it is very important. Chandi, Mari. ఈ మొదటి కొరింథీ 5:1-3 వరకు ఇది చాలా ప్రాముఖ్యమైనటువంటి విషయాలండి. మరి సేవకులైనటువంటి వారు చక్కగా మరి ఈ యొక్క మాటను శ్రద్ధగా మనం ఆలకించాలి. ఎందుకంటే సంఘం యొక్క క్రమమును మనం చూడాలి. మరి పౌలు ఇక్కడ మరి ఉన్నటువంటి ఆ యొక్క తప్పును ఎత్తిపట్టి చాలా ధైర్యంగా తీర్పు తీరుస్తూ ఉంటున్నాడు. ఆ యొక్క వ్యక్తులకు చెప్తూ ఉంటున్నాడు జరుగుతున్నటువంటి పాపము. మరి అన్యుల్లో కూడా ఇలాంటి భయంకరమైనది జరగదు, కానీ సంఘంలో ఇంత భయంకరమైన జరుగుతుందని తన ధైర్యంగా చెప్పగలుగుతున్నాడు. మన విషయంలో చూసినట్లయితే ఆస్ట్రేలియాలో ఒక సేవకుల విషయం నాకు తెలుసు, అంతేకాకుండా బెంగళూరులో కూడా. మరి ఆ సేవకుడు పెంతకొస్తు సంఘానికి చెందినటువంటి వారు, చాలా స్ట్రిక్ట్ గా ఉండేటటువంటి ఈ సంఘంలో అయితే, కానీ వారి విషయాలు మనం ఆలోచించినట్లయితే మరి చాలా సార్లు కొన్ని విషయాలలో వారు ఇతరులకు మరి తీర్పు తీర్చి చెప్పలేకపోతున్నారు. అనగా వారు చేసినటువంటి తప్పును ఎత్తి చూపించలేకపోతుంటున్నారు. లేకపోతే వారి ద్వారా డబ్బు వస్తున్నాను, లేకపోతే కానుకలు స్పాన్సర్ చేస్తున్నారను, సంఘంలో వారు పెద్దగా ఉన్నారను, వారి యొక్క తప్పులు అందరికి ఏ రీతిగా చెప్పాలి అని మరి సేవకులు వారు చేస్తున్నటువంటి తప్పులు చెప్పకుండా వారు మరి సర్దుకొని పోతూ ఉంటున్నారు. కాబట్టి మరి మీరు గుర్తించాలి, రాబోయే దినాల్లో మీరు సంఘ కాపరులుగా నాయకులుగా ఉండబోతున్నారు. కాబట్టి మరి ఈ యొక్క హెచ్చరికను మనం తీసుకోవాలి. ధైర్యంగా పౌలు ఏ రీతిగా అయితే ఇక్కడ ధైర్యంగా సంఘంలో జరుగుతున్నటువంటి తప్పును చెప్పగలిగాడో అలా మనము చెప్పడానికి మనము ముందుకు రావాలి. అంతేకాకుండా ఒక వ్యక్తిని మనము ఖండించి ఆ రీతిగా కాదు, కానీ దైవికమైనటువంటి మనసుతో మనం ఆ వ్యక్తి చేస్తున్నటువంటి పొరపాటును మనం ఎత్తి చూపించాలి. ఒక సేవకుడు ఉన్నాడంటే పూర్తిగా ఆయన ఏదైతే ఇతరులకు ఆయన దగ్గర కౌన్సిలింగ్ వచ్చినప్పుడు మరి అతను మరి వచ్చినటువంటి వారికి నువ్వు ఈ తప్పు చేస్తున్నావు, నువ్వు చేసేది తప్పు అని మరి ఎంతో ఖండితంగా ఆయన మరి అలాంటి చెప్పే స్వభావమును ఆయన కలిగి ఉన్నాడు. కాబట్టి సేవకులరా, మరి సంఘము యొక్క మరి క్రమశిక్షణ అనేది చాలా ప్రాముఖ్యమైంది. మనము ఇతరులు చేసేటటువంటి ఆ పొరపాట్లను కప్పిపెట్టక మనము వారికి చెప్పే రీతిగా ఉండాలి. Philippians 1:9-11
మొదటి అధ్యాయము 9-11 వరకు చదవండి. వీరు శ్రేష్టమైన కార్యములను వివేచింపగలవారగుటకు మీ ప్రేమ తెలివితోనూ సకల విధములైన అనుభవ జ్ఞానముతోనూ కూడినదై అంతకంతకు అభివృద్ధి పొందలేనని, ఇందువలన దేవునికి మహిమయు స్తోత్రమును కలుగునట్లు మీరు యేసుక్రీస్తు వలనైనా నీతి ఫలములతో నిండుకునిన వారై క్రీస్తు దినమునకు నిష్కపటులను నిర్దోషులను కావాలని ప్రార్థించుచున్నాను. We have been speaking about excellence, but he says, this I pray, that your love may abound more and more in knowledge and discernment, which again, knowledge and the way to judge. Very, very important. Why it said that you can approve things that are excellent. How will you know these things are excellent? Unless you have knowledge and judgment. And why is it important? Because he says that you may be sincere and without any blame. See, doesn't say that without sin. It means without blame. Okay, we sin sometimes, but we come back on track. Yeah. Okay. To be filled with the fruits of righteousness so that we can give glory and praise God. Very important. See, if you want to be excellent, you want to be sincere without blame, you have to have knowledge and a spirit of judgment as well. Trinity. Manamu. మరి ఆ యొక్క సామర్థ్యము కలిగి ఉండే విషయంలో మనం ఆలోచించినట్లయితే మనము మరి దేవుని యొక్క మరి మనం దేవుని ఎదుట మరి నిందారహితులుగా నిర్దోషులుగా నిష్కపటులుగా మనము ఆయన ఎదుట మనం నిలబడాలి అని అంటే కావాల్సింది ఏంటంటే ముందుగా మనము జ్ఞానం కలిగి ఉండాలి. అంతేకాకుండా మనం తీర్పు తీర్చే విషయంలో కూడా మనము అనుభవ జ్ఞానము అనేది మనకు కలిగి ఉండాలి, అనగా అనుభవంతో కూడిన జ్ఞానము, వివేచన అనేటువంటిది మనం ఖచ్చితంగా కలిగి ఉండాలండి. ఈ రెండు కూడా మనము కలిగి ఉండాలి. ఓకే, లెట్స్ రీడ్ సామ్ 119:66. కీర్తనలు 119:66 చదువుదామండి. 119:66. నేను నీ ఆజ్ఞల యందు నమ్మిక ఉంచి ఉన్నాను, మంచి వివేచన మంచి జ్ఞానము నాకు నేర్పుము. ఓకే, మై ఫేవరెట్ వర్స్, టీచ్ మీ యువర్ నాలెడ్జ్ అండ్ గుడ్ జడ్జ్మెంట్ ఫర్ ఐ ట్రస్ట్ ఇన్ యువర్ కమాండ్స్. ఓకే, దట్ ఈస్ ఓల్డ్ టెస్టమెంట్ కమాండ్స్, బికాస్ ఐ ట్రస్ట్ ఇన్ యువర్ గ్రేస్. సీ, వెన్ వీ ఆర్ ట్రస్టింగ్ ఇన్ గాడ్, వీ హ్యావ్ టు ప్రే. We have to pray, Lord, give me your knowledge and good judgment. So it is not only, see, it, you know, we, if we are believing in the grace of God, in what God is teaching us, we have to tell him, give us your knowledge and good judgment. His good judgment, we have to have as a Christian who has the mind of Christ. చూడండి, కీర్తన 119:66, మరి నీ ఆజ్ఞలందు నేను నమ్మిక ఉంచున్నాను, మంచి వివేచన మంచి జ్ఞానము నాకు నేర్పించుము. ఇది నాకు చాలా ఇష్టమైనటువంటి వచనం అండి ఈ మాట. అవును, భక్తుడు ఏ రీతిగా అయితే పాత నిబంధన గ్రంథంలో ఈ రీతిగా ఆయన మాట్లాడుతున్నాడు, ఇదిగో నేర్పించండి ప్రభా, నాకు మంచి జ్ఞానం నాకు నేర్పించండి అని భక్తుడు తెలియజేస్తున్నాడు. ఈ నూతన నిబంధన ప్రకారంగా మనం కూడా మరి అడగాలి, దేవా మంచి జ్ఞానము, మరి నీలాంటి మనసు కలిగి మేము తీర్పు తీర్చే వారంగా, మరి ఇతరులకు జ్ఞానము వివేచన నేర్పించే వారంగా మేము, మాకు జ్ఞానం ముందుగా అనుగ్రహించండి అని మనం ప్రార్థించే వారంగా ఉండాలి. మత్తయి సువార్త 7:15-20 వరకు చదువుదా. అబద్ధ ప్రవక్తలను గురించి జాగ్రత్త పడు, వారు గొర్రెల చర్మములు వేసుకొని మీ యొద్దకు వత్తురు, కానీ లోపల వారు క్రూరమైన తోడేళ్లు. వారి ఫలముల వలన మీరు వారిని తెలుసుకొందురు. ముండ్ల పొదలలో ద్రాక్ష పండ్లనైనను పల్లెరు చెట్లను అంజూరపు పండ్లనైనను కొయ్యుదురా? అలాగునని ప్రతి మంచి చెట్టు మంచి ఫలములను ఫలించును, పనికి మాలిన చెట్టు కాని ఫలములు ఫలించును. మంచి చెట్టు కాని ఫలములు ఫలింపనేరదు, పనికి మాలిన చెట్టు మంచి ఫలములు ఫలింపనేరదు. మంచి ఫలములు ఫలింపని
ప్రతి చెట్టు నరకబడి అగ్నిలో వేయబడును. కాబట్టి మీరు వారి ఫలముల వలన వారిని తెలుసుకొందురు. సింపుల్. ఓకే, దిస్ ఇస్ కంటిన్యూయింగ్ చాప్టర్ 7, రైట్? దిస్ ఇస్ ఫర్ us. How do we know false prophets? In today's world, I'll tell you, religion has become a big source of making money. Now, I'm telling you, please be careful. Please be very careful. Which church you are going to? What are they teaching? Okay? So, especially women. I mean, I'm happy because I was going to one church where I still go whenever I'm free. Now, a little bit, I am with my granddaughter, so I cannot go. But where I used to go, when I went to Bangalore, that priest who told me, he said, Ma, be careful. Don't think all places are like this. You know, I really liked what he told me. Because we were free. We used to go, we used to pray with them, we used to talk with them. Not all are like that. You have to be careful. Where are you going? Whether it is man or woman. See, once we get that bad experience, you know, we don't want church at all. Important. You will know by their fruit. How? By judging the fruit. See, very simple, Jesus said, bad tree can't bear good fruit. Good tree can't bear bad fruit. See the tree. See the fruit. Are you judging the fruit? Am I putting pastors and priests on? I'm not doing that, please. You know, what happens is when these bad elements, they give bad name to all good pastors also. Good priests also, they give bad name. You know, one scandal and then we don't want anybody. Oh my, these Christians. That is what they say. They'll quote that. You know, see how many billions of Christians are there. There's one or two who are like this. In the minority, they spoil. But you know what Jesus says? It is up to you. You please use your head. Use the brain that I have given you. Mind of Christ. Use it, please. See the false prophet. Don't fall for that. See the fruit. Is fruit there? Fruit is not there. Go far away. You don't have to go and say, oh, you're a bad. No. Walk away. Be careful. Don't get hurt. That is what is said in this. So we are called. Now, what is the meaning of, you know, they are in sheep's clothing, but they are actually wolves. See, they come as if they want to give you something. Okay? Now, what is the difference between a sheep and a wolf with the sheep clothing? One, you know, John MacArthur, when I listen, he's a very good preacher. He says, sheep will not eat another sheep. But the wolf who is with the sheep's clothing, he will come and eat. Means he'll come and destroy. So you have to be careful. You have to see whether this is a sheep or this is a wolf with a sheep clothing. చూడండి, ఇక్కడ చూసినట్లయితే అబద్ధ ప్రవక్తల విషయంలో జాగ్రత్త కలిగి ఉండండి అని మనం ఇక్కడ ఇది వాక్యంను చూస్తూ ఉంటున్నామండి. ఎందుకనంటే మనము ప్రత్యేకంగా క్రైస్తవులమైన మనం సేవకులమైన మనం బహు జాగ్రత్తగా మనం కలిగి ఉండాలి. మనం వెళ్తున్నటువంటి మందిరం అనగా ఏ మందిరానికి మనం వెళ్తున్నాం అనే విషయంలో మనం జాగ్రత్త వహించాలి. ఎక్కడికంటే అక్కడ వెళ్ళడము అనేది కూడా సరైనది కాదు. ఎందుకనంటే తద్వారా కొన్నిసార్లు కొన్ని మందిరాలకు వెళ్ళడం ద్వారా ఇంకెప్పటికి కూడా చర్చిలకు వెళ్ళకూడదు అన్నటువంటి మనస్తత్వము వచ్చి పాడైపోయే మందిరాలు కూడా మానుకున్న వారు ఎంతో మంది ఉంటున్నారండి. కాబట్టి మరి స్త్రీలైనప్పటికీ పురుషులైనప్పటికీ బహు జాగ్రత్తగా మనం కలిగి ఉండాలి. ఎక్కడికి వెళ్తున్నాం, ఎవరిని మనం నమ్ముతున్నాం అనేది గుర్తించాలి. మరి బెంగళూరు నేను ఇంతకు ముందు వెళ్తున్నటువంటి మరి మందిరంలో అక్కడ ఉన్నటువంటి అక్కడ ప్రీస్ట్ నాతో మాట్లాడి మరి అక్కడ నేను మాట్లాడినప్పుడు ఆయన అన్నాడు, అమ్మ ఎక్కడ అందరినీ కూడా మీరు నమ్మొద్దు, ఎక్కడైతే మీకు సరిగా అనిపిస్తుందో ఆ విషయంలో మీరు ఆత్మ జ్ఞానం కలిగి మీరు ఉండండి అని నాతో చెప్పారు. నిజమే, మరి ఆ జాగ్రత్త చెప్పడం అనేది ఆ సేవకుడు చెప్పినప్పుడు నేను గ్రహించాను. ఆ రీతిగా మనం ఎక్కడికి వెళ్తున్నాం, ఎక్కడ బోధ వింటున్నాం, ఎవరితో మనం ఒక సహవాసంలో ఉంటున్నాం అనేది ఓ జాగ్రత్త కలిగి మనము ఉండాలండి. ఇక్కడ చూసినట్లయితే ఇక్కడ ఏ రీతిగా మనం గుర్తించగలుగుతున్నాం, చెడ్డ ఫలాలు మంచి ఫలాలు ఈ రెండు కూడా మనం ఇక్కడ చూస్తూ ఉంటున్నాం. చెడ్డ మంచి చెట్టు కాని ఫలములు ఫలింపలేదు, పనికిరాని చెట్టు మంచి ఫలాలు కూడా
ఫలించలేదు. కాబట్టి ఇది మనం గుర్తించాలి. వారి ఫలాలను బట్టి, వారి యొక్క క్రియలను బట్టి మనం ఒక వ్యక్తి ఎలాంటి వాడు అని మనము గుర్తించాలండి. చూడండి, అంతేకాకుండా ఇక్కడ గొర్రెలను మనం చూస్తున్నాం, గొర్రె చర్మమును కప్పుకొని వచ్చిన తోడేలును కూడా మనము చూస్తున్నాం. ఈ రెండు కూడా తేడాలు మనం చూడాలి. గొర్రెకున్న తేడా ఏంటి, ఈ గొర్రెకు, అదే రీతిగా తోడేలు అంటే గొర్రె చర్మము కప్పుకొని ఉన్న తోడేలుకు ఉన్నటువంటి స్వభావం ఏంటి అని మనం గమనించినట్లయితే, గొర్రె గొర్రెను తినదండి, కానీ గొర్రె చర్మము కప్పుకొని ఉన్నటువంటి తోడేలు మాత్రము పక్కనున్నటువంటి గొర్రెను తినివేయగలుగుతుంది. కాబట్టి మరి ఈ యొక్క అబద్ధ బోధకులు, మరి దొంగ బోధకులు ఏ రీతిగా ఈ యొక్క చర్మము కప్పుకొని మరి వారు వస్తున్నటువంటి విధానము, మరి ఒక సంఘములో ఇతరులను వారు మంచి ప్రవర్తనతో, లేకపోతే ఏదో మేలు చెయ్యాలని వారు వస్తారు, ఏ మేలు చెయ్యాలన్నటువంటి ఆలోచన వారికి ఉండదు, కానీ అలా వారు నటిస్తారు. అలాంటి వారి విషయంలో మనం బహు జాగ్రత్త కలిగి వీరు గొర్రెలా లేకపోతే గొర్రె చర్మం కప్పుకున్న తోడేలా అని మనము గ్రహించాలండి. మొదటి దశలోనిక First Chronicles. మొదటి దినవృత్తాంతములు 16:22. ఆయన ఎవరినైనను వారికి హింస చేయనీయలేదు, వారి నిమిత్తము రాజులను గద్దించెను. ఓకే, don't touch my anointed ones, do my prophets no harm. Okay, this is what God told. Now if you find somebody, especially in leadership, who uses this sentence, then you know that person is doing wrong. You have to be very careful. Okay, this is what they use. Don't touch the anointed. See, this is Old Testament. What are we learning so far? What did Peter say? You are a prophet, a royal priesthood, a chosen generation. Today you are the prophet. Today you are the anointed one because you have Holy Spirit living in you. If you are seeing somebody who thinks because he is in the leadership, he is anointed and you cannot correct him. And if you don't know the Bible, see, why are we coming here at 5:00 in the morning? Why are we coming? We get the word and the Holy Spirit is speaking to us. Today, when somebody uses this, if he uses this, you know that is a false prophet. Don't touch me, I'm an anointed one. Arey Baba, everybody is anointed today. You all have. See, if you are not aware and you are not knowing this truth, you are in big trouble. Oh, he's anointed, I am not. Sorry. Today, the Holy Spirit is living in you. You are anointed. Does that mean we go and abuse every pastor? No. That's not what I'm saying. But if a person who is doing wrong, and if you feel and somebody tells him, see, you're doing wrong, and he uses this sentence, then you will know definitely that is a false prophet. If the person says, is it? Oh, let me see. If that person says, okay, let me check myself, fine. But if he uses this and says, I am anointed. No, you are anointed, I am anointed. Now in the New Testament, we all are anointed. చూడండి, ఈ యొక్క పాత నిబంధన గ్రంథంలో మొదటి దినవృత్తాంతములు 16:22 ఈ మాట మనం చాలా జాగ్రత్తగా మనం నేర్చుకోవాలండి. ఆయన ఎవరినైనాను వారికి హింస చెయ్యలేదు, వారి నిమిత్తం రాజులను గద్దించను అనేటువంటి మాట చూస్తున్నాం. అయితే ఈ మాట పాత నిబంధన గ్రంథంలో చూసినప్పుడు మనం వెంటనే ఓ అభిషేకించబడిన వారిని మనం తీర్పు తీర్చకూడదు అన్నటువంటి ఆలోచన మనకు కలుగుతుందండి. అయితే అది పాత నిబంధన గ్రంథం. ఇప్పుడు కొత్త నిబంధన గ్రంథంలో చూసినట్లయితే మనం ఆలోచించాలి, ఈ ఆలోచన పెట్టుకొని మనము ఎవరైతే తప్పు చేస్తున్నారో, ఈవెన్ సేవకులైనా కానీ ఇతరులైనా కానీ ఎవరైతే తప్పు చేస్తున్నారో వారిని ఓ అభిషేకం కలిగిన వారిని మనం ముట్టకూడదు, వారిని మనం తీర్పు తీర్చకూడదు, వారు ఎలాంటి తప్పు చేసినా మనకు చెప్పే అర్హత లేదు అన్నటువంటి ఆలోచనలో మనం వెళ్తూ ఉంటున్నాం. అయితే ఈరోజు మనం నేర్చుకోవాలి ఏంటంటే, నూతన నిబంధన ప్రకారముగా మనం అందరం కూడా అభిషేకం పొందినటువంటి వారమే. అందరికీ కూడా దేవుని అభిషేకం ఉంది. అంతేకాకుండా మరి ఎవరైతే తప్పు చేస్తున్నారో
అలాంటి వ్యక్తులను సరి చేయడంలో తప్పేమీ లేదండి. మరి వారిని మనం ముట్టకూడదు, వారిని వారు అభిషేకించవన్న వారిని మనం అలాంటి ఆలోచనలు పెట్టుకోక ఎవరైతే తప్పు చేస్తున్నారో వారి విషయంలో వారిని సరి చేసి వారి తప్పును ఖండించి వారి తప్పును చెప్పడానికి మనం ఖచ్చితంగా మనము ఆలోచన చేయాలండి. Yeah, Brother Alex, sorry. Yes, sorry. This today I think Brother Rajesh didn't speak to you about the Lord's Supper. Ah. So today, what time? 6:15 I'll stop. You can just plan. You can plan and last 5-7 minutes. Yeah. Yeah, sure. Thank you. ఓకే, అలాగని చెప్పేసి మనము అందరి సేవకులను తీర్పు తీర్చాలి అని కాదండి. ఎవరైతే తప్పు చేస్తున్నారని మీరు చూస్తున్నారో ఆ రీతిగా చూసినప్పుడు మీరు ముందుగా మీరు కరెక్ట్ చేసుకొని ఆ తర్వాత ఆ వ్యక్తి విషయంలో మీరు దైవికమైనటువంటి జ్ఞానం కలిగి, చూడండి బైబుల్ జ్ఞానం లేకపోతే మనం ఎవరికి తీర్పు తీర్చాలో తీర్చకూడదో అన్నటువంటి అవగాహన మనకు ఉండదు. కానీ దేవుని వాక్యాన్ని మనం ఎప్పుడైతే బాగా నేర్చుకుంటున్నామో, ఎందుకు మనం ఈ ఉదయకాలానే ఈ రీతిగా మనము క్లాసెస్ మనం వింటున్నాము అంటే దైవిక జ్ఞానం మనం పూర్తిగా నేర్చుకోవడానికి. కాబట్టి ఇలా దైవిక జ్ఞానం ఉన్నప్పుడు ఒక వ్యక్తి తప్పు చేస్తున్నప్పుడు ఆ వ్యక్తిని మనం సరి చేయడంలో మరి తీర్పు తీర్చడంలో తప్పేమి కాదు, మనం నేర్చుకోవాలి అని మనం గుర్తించుకోవాలి. ఓకే, లెట్స్ రీడ్ ఎఫెసియన్స్ 4:14-16. ఎఫెసీ 4:14-16 వరకు ఒకసారి చదవండి. అందువలన మనం ఇక మీదట పసిపిల్లలమై ఉండి మనుషుల మాయోపాయముల చేత వంచనలతోనూ తప్పు మార్గమునకు లాగు కుయుక్తితోనూ గాలికి కొట్టుకొని పోవునట్లు కల్పింపబడిన ప్రతి ఉపదేశమునకు ఇటు అటు కొట్టుకొని పోవచ్చు అలల చేత ఎగురుగొట్టబడిన వారమైనట్లుండక ప్రేమ కలిగి సత్యము చెప్పుచు క్రీస్తు వలె ఉండుటకు మనమల్ని విషయములలో ఎరుగుదుము. ఆయన శిరస్సయ్యున్నాడు, ఆయన నుండి సర్వ శరీరము చక్కగా అమర్చబడి తనలోనున్న ప్రతి అవయమును తన తన పరిమాణ చొప్పున పనిచేయుచుండగా ప్రతి కీల వలన కలిగిన బలము చేత అతుకబడి ప్రేమయందు తనకు క్షేమాభివృద్ధి కలుగునట్లు శరీరమునకు అభివృద్ధి కలుగజేసుకొనుచున్నది. ఓకే, వెరీ ఇంపార్టెంట్. సో దట్ వి విల్ బి నో లాంగర్ లైక్ చిల్డ్రన్, వెరీ ఇంపార్టెంట్. ఓకే, children, how they are, somebody tells them that they'll believe, somebody tells them, see, if you are not able to judge with God's judgment, I have many people who come and tell me, sister, you must come and listen to this person, he has new revelation. I get very scared because there is nothing new, nothing is new, all is 2000 years old. Jesus Christ, if it is not 2000 years old, it is nothing. New revelation. See, then you listen to this person, you listen to this person, you land in mental hospital. No, that is what Paul says, we are no longer children, that we are tossed to and fro. Every somebody comes and teaches you something new, you run after that. No, there is only one, Jesus Christ crucified and died and rose again, that is all. So he says, and what he says, speaking the truth in love. Okay, now we will just go and see what judgment is not about, how we should judge. Yeah, so that we may grow up in all things into Christ, who is our head. Very, very important. We have to have this judgment. Otherwise, every person who comes and gives, like I have seen people, they come for counseling. I only ask them, how many sermons on YouTube and how many people you listen? Because nowadays, very easy to go like pagal, to become mad. Very easy. Go YouTube, listen. And some people, they really do not work. They listen to these things only. Even when they are working, they'll put YouTube, listen to 10 preachers. Be careful. Otherwise, you will land in mental hospital. Before you listen to one preacher, say, God, should I listen or no?
Should I listen on what this person is saying? Is it coming from you? This is very important. చూడండి ఎఫెసీ 4:14 నుంచి మనం చూస్తున్నామండి. మరి చాలా ప్రాముఖ్యమైన విషయం ఇక్కడ చూసినట్లయితే, మీరు పసి పిల్లల వలె ఉండకండి అని ఇక్కడ మాటను మరి పౌలు గారు ఎఫెసీ సంఘానికి రాస్తున్నాడు. పసి పిల్లలు వలె మీరు ఉండకండి అంటే ఏంటి? ఏది అంటే పసి పిల్లలు వారి యొక్క గుణం మనం చూసినట్లయితే వారు ఏది చెప్తే అది నమ్మేస్తూ ఉంటారు. ఆ రీతిగా పిల్లల వలె మనం ఉండకండి అనే మనం కూడా హెచ్చరిస్తూ ఉంటున్నారండి. మరి అంటే మన జీవితంలో కూడా అనేక సార్లు ఆత్మీయ జీవితంలో మరి ఎవరు ఏ బోధకుడు ఏది చెప్తే అది వింటా ఉంటాం, లేకపోతే ఏ మీరు మా దగ్గరికి రండి మేము క్రొత్తగా ప్రత్యక్షతలు మేము చూపిస్తున్నాం నేర్పిస్తున్నాము అని అంటే అక్కడ వెళ్ళి వినడానికి మనం ఇష్టపడుతూ ఉంటాం. మరి నాకు కూడా ఒక సేవకుడు వచ్చి ఇదిగో ఒక కొత్త మరి ప్రత్యక్షత నేను పొందుకున్నాను మరి సహోదరి మీరు వినాలి అని ఈ రీతిగా నాకు చెప్పేవారు చాలా మంది ఉంటున్నారండి. చాలా సార్లు విశ్వాసులుగా లేకపోతే సేవకులుగా మనము నూతనమైంది ఎక్కడ దొరుకుతుంది అని ఎవరు ఏది చెప్తే ఎవరు ఏ బోధ చెప్తే ఆ బోధ వినడానికి మనం పరిగెత్తుతూ ఉంటామన్నమాట. అయితే మనము ఆ యొక్క బోధ సరి అయిందేనా కాదా, లేకపోతే వారు దేవుని యొక్క మరి జ్ఞానం కలిగి దేవుని ఆత్మ కలిగి వారు చెప్తున్నారా లేదా అనేటువంటి విషయాలను మనం గ్రహించకుండా ఉంటూ ఉంటాం. కాబట్టి ఇంకో ఒక మాట ఇక్కడ మనం చూస్తున్నామండి, మనం సత్యము చెప్పుచు అనేటటువంటి మాటను చూస్తున్నాం. కాబట్టి తీర్పు తీర్చే విషయంలో మరి ఎవరైతే సత్యాన్ని మాట్లాడుతున్నారో ఎవరైతే అసత్యాన్ని బోధిస్తున్నారో ఇద్దరు విషయంలో మనం గమనించాలి. అంతేకాకుండా మరి నేను ప్రత్యేకంగా అడుగుతూ ఉంటాను, నా కౌన్సిలింగ్ చేసే వారికి కూడా నేను వారికి చెప్తూ ఉంటాను, నేను వారిని ప్రశ్నిస్తూ ఉంటాను. మరి మీరు యూట్యూబ్ కానీ టీవీలో వచ్చేటటువంటి వాక్యాలు కానీ మీరు వింటూ ఉన్నారంటే చాలా మంది చెప్తారు అవునండి మేము యూట్యూబ్ లో వచ్చే ప్రతీదీ మేము వింటూ ఉంటాం. మీరు ప్రతీదీ వింటే ఇక మెంటల్ హాస్పిటల్లో వెళ్లాల్సినటువంటి పరిస్థితి, ఎందుకంటే ఒక్కొక్కరు ఒక్కొక్క రీతిగా దినాలు బోధిస్తున్నారు. కాబట్టి ఎవరి బోధ ఎలా ఉంది, ఎవరు బోధిస్తున్నారు అనేది కూడా మనం గ్రహించాలి. వారి బోధ సరి అయిందా కాదా, వినాలా వద్దా, ఈ సేవకు చెప్తున్నాడు అని మనము ఆత్మ జ్ఞానం కలిగి ప్రార్థన పూర్వకంగానే మనం ఆ వాక్యాలు వినాలి. ఒక సత్యంను మనం నమ్మినప్పుడు ఆ యొక్క వ్యక్తి బోధలు వింటూ మనము ఎదగడం మంచిది, కానీ ఎవరు పడితే వారు ఎవరు చెప్తే వారు వారిని విన్నట్లయితే చివరికి మన పరిస్థితి మెంటల్ హాస్పిటల్ మన మైండ్ పాడై అలాంటి పరిస్థితి మనకు ఏర్పడుతుందని మనము గ్రహించాలి. ఓకే, సో నౌ వి నో వి హావ్ టు జడ్జ్, వి హావ్ టు జడ్జ్, వి హావ్ టు యూజ్ అవర్ రెన్యూడ్ మైండ్ విత్ ద హెల్ప్ ఆఫ్ ద హోలీ స్పిరిట్, నాట్ కార్నల్ మైండ్, నాట్ విత్ ద డెవిల్. Okay, so now how do we judge? Okay, remember there is a difference between judging and condemning, that we have told you, Revelation 12:10. Are you accusing that person? That is none of your business. That is God's child, God will take care. We don't condemn people. We don't say, oh, you're useless. No. Brother, you're doing this wrong. It is our duty to tell you. Let's read Matthew 7:3-5. Matthew Suvartha 7:3-5 చదువుదా. నీ కంటిలోనున్న దూలము నెంచక నీ సహోదరుని కంటిలోనున్న నలుసును చూచుటయేలా? నీ కంటిలో దూలము ఉండగా నీవు నీ సహోదరుని చూచి నీ కంటిలోనున్న నలుసును తీసివేయనిమ్మని చెప్పునేలా? వేషధారి, మొదట నీ కంటిలోనున్న దూలమును తీసివేసుకొనుము, అప్పుడు నీ సహోదరుని కంటిలోనున్న నలుసును తీసివేయటకు నీకు తేటగా కనబడును. ఓకే, వెరీ సింపుల్. జీసస్ సేస్ జడ్జ్ బట్ డోంట్ బి ఎ హిపోక్రిట్. యు ఆర్ డూయింగ్ ద సేమ్ థింగ్ అండ్ యు ఆర్ టెల్లింగ్ దెం. యు నో దిస్ ఇస్ యు నో వెరీ వెరీ క్లియర్. వి సీ వి టెల్ అవర్ చైల్డ్ గో అండ్ టెల్ మమ్మీ ఇస్ నాట్ ఎట్ హోమ్. Okay, and next time when the child tells lies, how dare you tell lies? God will be angry with you. Yeah? Here we have a glass like this. The father will slowly keep like this under the chair. Keep on having alcohol. When the son comes 14, 15 years old, hey, don't drink. And you're doing the same thing and you're telling your child not to, especially telling lies. Okay, telling lies is one thing I've seen people take very lightly. No, very sorry to tell you. It is not like that. If you think, you know, if you see the list of things that God doesn't like, lying comes first. A lying tongue. 6 things that God doesn't like. If you see, if you read it in, I think it's in Proverbs or Psalms. First is lying.
So are you doing the same thing and telling another person not to do? See, we don't have to be hypocrites when we are judging. This is the first and most important thing. It's very easy to see other person's fault. We all are sinners. I'm not saying we are not. If I say that, oh, I don't, no, sometimes I do tell like this. Because sometimes, you know, after telling the lie, I'm saying, oh, this is my, you know, which is what I've been practicing for so many years. Little like, yeah, today that lie has come, yes. But whether we can fix it and say, yeah, sorry, I think I told you wrong information. I want to give you the right information. So when we judge, we have to not be hypocrites. We have a big plank, one big wood piece in our eye like this. And one small thing, you know, in a brother's eye, I want to take it out. We shouldn't be like. So for that, our lives, first we have to judge our own life. Very simple what the Lord says. Are you judging your own life and seeing what is there in your own life? Do that. చూడండి మత్తయి సువార్త 7:3 నుండి 5 వరకు చూసినట్లయితే ఇక్కడ మరి మనం తీర్పు తీర్చవచ్చు అయితే మరి మనము వేషధారులుగా ఉండి తీర్పు తీర్చకూడదు అంటే మనము మనం చేస్తుండే తప్పు మరి మనం తప్పు చేస్తూ కూడా మరి ఆ తప్పును మనం సరి చేసుకోకుండా ఇతరులు చేస్తున్నటువంటి తప్పును ఇతరు కంట్లో ఉన్నటువంటి ఆ యొక్క దూలమును లేకుంటే నలుసును తీయడానికి మనం ప్రయత్నిస్తూ ఉంటామండి అందుకనే మనం ఇది బాగా గమనించాలి మనము తీర్పు తీర్చే విషయంలో ముందుగా మన యొక్క మైండ్ రెన్యూ అయి ఉండాలి మన మనసును మనం నూతనపరచుకోవాలి మరి ఎదుటి వ్యక్తిని ఖండించే విషయంలో ఎదుటి వ్యక్తిని తీర్పు తీర్చే విషయంలో మనము ఈ రెండిట్లో తేడా కూడా మనము గమనించాలండి చూడండి మనం తప్పు చేస్తూ ఇతరులను చెయ్యొద్దు అంటే అది సరైనది కాదు మనం వేషధారులుగా ఉంటున్నామని మనం గమనించాలి ఒకవేళ తల్లి ఏముండి ఆ పిల్లలకు ఇంట్లో నేను లేను అని చెప్పు అని ఒకవేళ అబద్ధం నేర్పించింది అనుకోండి ఆ పిల్లలు మరి అలా అలా సమయంలో అలా చెప్తారు ఆ తర్వాత ఇక వారు అబద్ధము చెప్పడం అలవాటు పడతారు ఆ తర్వాత వారు అబద్ధాలు ఆడినప్పుడు ఎందుకు నువ్వు అబద్ధం ఆడావని మరలా వారిని మనము కొడుతూ ఉంటాం తండ్రి మరి ఒకవేళ త్రాగుతూ ఆ యొక్క వారి పిల్లల ఎదుటనే మరి ఆ గ్లాస్ తీసి మరి అతను మద్యం తాగుతూ తను గ్లాస్ తీసి పిల్లల ముందే పక్కన పెట్టుకున్నాడు అనుకోండి ఆ తర్వాత పిల్లలు కూడా అలవాటు పడతారు చూస్తారు తండ్రి ఏం చేస్తున్నాడు మరి అతను తాగుతూ పిల్లల్ని మీరు తాగకూడదు అది మంచిది కాదు అని చెప్పినప్పుడు అలా చెప్పినప్పుడు ఎలాంటి ఫలితం కూడా ఉండదు ఎందుకంటే తను చేస్తున్నాడు కాబట్టి పిల్లలు కూడా అదే చేస్తూ ఉంటారు మనము అబద్ధాల విషయంలో జాగ్రత్తగా కలిగి ఉండాలి దేవునికి అసహ్యమైనటువంటి విషయాల్లో 6 విషయాలు ఉన్నాయండి అవి సామెతల గ్రంథంలో మనం చూడవచ్చు అందులో మొట్టమొదటిది ఏంటి అనంటే అబద్ధము మరి నీవు చేస్తూ ఇతరులను చేయకూడదు లేకపోతే అబద్ధం ఆడడము అనేది చాలా మరి మంచి విషయము కాదు అది వేషధారణగా మనం ఉండి వారిని మనం మారకుండా మనలో ఉన్న తప్పులు చూసుకోకుండా ఇతరులకు మనం చెప్తున్నట్టు కాబట్టి ముందుగా ఫస్ట్ మనది మనము తీర్పు తీర్చుకోవాలి ఆ తర్వాత మనం సరి చేసుకొని ఇతరులు ఏ సమస్యలు ఇతరులు ఏ తప్పు చేస్తున్నారో వారికి చెప్పినప్పుడు దైవిక సంబంధంగా దేవుని యొక్క మనసు అక్కడ మనం కలిగి ఉంటాం కాబట్టి అప్పుడు వారిలో కూడా ఒక మార్పును మనము చూడగలుగుతాం A beautiful example. When I read this, you know, what the Holy Spirit told me, this beautiful passage that, you know, Luke 7, 36 to 50. Let's just read it. A beautiful passage. Luke 7, 36 to 50. 50. Luka Swartha, 7 Adhyayamu, 36 Nundi, 50 Varaku, Chala, Mari, Chala Shrestha Maina Tvanti, Mari Vishayalu Ikkada Unnayi, Okasari Chaduvudam. పరిసయ్యులలో ఒకడు తనతో కూడా భోజనము చేయవలనని ఆయన అడిగాను ఆయన ఆ పరిసయ్యుని ఇంటికి వెళ్లి భోజన పంక్తికి కూర్చుండగా ఆ ఊరిలో ఉన్న పాపాత్మురాలైన ఒక స్త్రీ యేసు పరిసయ్యుని ఇంట భోజనముకు కూర్చున్నాడని తెలుసుకొని ఒక బుడ్డిలో అత్తరు తీసుకొని వచ్చి వెనుక తట్టు ఆయన పాదముల యొద్ద నిలవబడి ఏడ్చుచు కన్నీళ్లతో ఆయన పాదములు తడిపి తన తల వెంట్రుకలతో తుడచి ఆయన పాదములను ముద్దు పెట్టుకొని ఆ అత్తరును వాటికి పూసెను ఆయనను పిలిచిన పరిసయ్యుడు అది చూచి ఈయన ప్రవక్త అయిన ఎడల తన్ను ముట్టుకొనిన ఈ స్త్రీ యువతయే
ఎటువంటిదో ఎరిగియుండును. ఇది పాపాత్మురాలు అని తనలో తాను అనుకొనెను. అందుకు యేసు, సీమోను, నీతో ఒక మాట చెప్పవలనని ఉన్నానని అతనితో అనగా అతడు, బోధకుడా, చెప్పుమనెను. అప్పుడు యేసు, అప్పు ఇచ్చు ఒకనికి ఇద్దరు రెన్నొస్తులుండిరి. వారిలో ఒకడు 500 దేనారములను మరియు ఒకడు 70 దేనారములను అచ్చియుండిరి. ఆ అప్పు తీర్చుటకు వారి యొద్ద ఏమీయూ లేకపోయేను, గనుక అతడు వారిద్దరిని క్షమించెను. కాబట్టి వీరిలో ఎవడు అతనిని ఎక్కువగా ప్రేమించెనా చెప్పుమని అడిగెను. అందుకు సీమోను, అతడెవనికి ఎక్కువగా క్షమించెను వాడే అని నాకు తోచుచున్నదని చెప్పగా, ఆయన నీవు సరిగ్గా యోచించుతావని అతనితో చెప్పి ఆ స్త్రీ వైపు తిరిగి సీమోనుతో ఇట్లనెను, ఈ స్త్రీని చూచుచున్నావే, నేను నీ ఇంటిలోనికి రాగా నీవు నా పాదములకు నీళ్ళేయలేదు గాని ఈమె తన కన్నీళ్లతో నా పాదములను తడిపి తన తల వెంట్రుకలతో తుడిచెను. నీవు నన్ను ముద్దు పెట్టుకొనలేదు గాని నేను లోపలికి వచ్చినప్పటి నుండి ఈమె నా పాదములను ముద్దు పెట్టుకునుట మానలేదు. నీవు నూనెతో నా తల అంటలేదు గాని ఈమె నా పాదములకు అత్తరు పూసెను. ఆమె విస్తారముగా ప్రేమించను గనుక ఆమె యొక్క విస్తార పాపములు క్షమింపబడినని నీతో చెప్పుచున్నాను. ఎవనికి కొంచెముగా క్షమింపబడినో వాడు కొంచెముగా ప్రేమించునని చెప్పి, నీ పాపములను క్షమింపబడి ఉన్నవని ఆమెతో అనెను. అప్పుడు ఆయనతో కూడా భోజన పంక్తికి కూర్చుండిన వారు పాపములు క్షమించుచున్న ఇతడెవడని తమను తాము అనుకొనసాగిరి. అందుకయన, నీ విశ్వాసము నిన్ను రక్షించను, సమాధానము గలదానమై వెళ్ళుమని ఆ స్త్రీతో చెప్పెను. బ్యూటిఫుల్ పారబుల్. సీ హియర్ దిస్ మ్యాన్ సైమన్. యా, హి కాల్డ్ జీసస్. ఓకే, హి ఇస్ అ ఫారిసీ. ఓ, దిస్ గ్రేట్ ప్రాఫిట్ ఇస్ కమ్ టు మై హౌస్. హి యాక్చువల్లీ, యు నో, కాల్డ్ జీసస్ బికాజ్ హి వాంట్స్ టు టెల్ ఎవ్రీబడీ, జీసస్ కేమ్ టు మై హౌస్ టు ఈట్. You know, he really never thought of Jesus as a, you know, as anything. Because, and not only that, okay, he is judging that lady who has come. He's also judging Jesus. Oh, this, he has called him to eat. Okay, why he has called him? Because everybody said, oh, great prophet called. Does he really think he is a prophet? No. You know what he's thinking? Oh, this lady has come. See, that lady, if you look at that lady, you know, she has seen everything false in her life, everything that is rubbish. Why? You know, she has seen carnal worship. Okay, the body that she has, how many men have gone, and what she has done, how much she has earned in that. But guess what? She has come to this person, Jesus Christ, who really adores her. She knows that this man, Jesus Christ, really knows me, really loves me. How many have come? How many men have come? For what they have come? They have come for a carnal purpose. This woman has come. You know, she came. She has spent all her earnings to buy the costliest itar. And does she come and put on his face? No, she knows. See, she's a sinner. She knows this man. She knows this man. See, Simon, he has called. Oh, I'm a Pharisee. I don't sin. And he's judging Jesus. He's saying, see, if this was a prophet, wouldn't he have not known she's a sinner? He doesn't revere Jesus. Now, this is very important. Till he didn't judge this woman, Jesus was quiet. Jesus was quiet. He went to his house. He was eating food. Then, you know, he thought this. What kind of prophet? This lady and this. Then Jesus asked him a question. I'm asking you something. One person, you know, rich man, two people have to give him money. One 50 rupees, one 5 lakhs. 50 rupee one also cannot afford. 5 lakhs also cannot afford. Both, he says, go. Which of the two love him more? See, here Simon is judging correctly, but in the carnal mind. Okay, if we go to court and one person 5 lakhs don't pay, 50 don't pay, who is forgiven more? He knows, the 5 lakh man.
you know, after that Jesus tells him, he says, see, I came to your house. See, Jewish culture is what? You have to give water to wash the legs. Simon doesn't bother about Jesus. He doesn't have respect for Jesus. No reverence, we say, means no devotional respect for Jesus. You gave me no water to wash my... See, till that time, Jesus kept quiet. The minute Simon judged this woman, Jesus also judged him. He said, you didn't give me water. But this lady has not stopped washing my... See, it is not like us going in car, going in bus, putting nice shoes. Jesus was walking miles with dirty legs. I can tell you, her hair, she might have to take 3 times bath to actually take out the dirt from what she took out from Jesus' feet. But she knows who this man is because she has seen what false worship is. She knows what men have done to her, but she knows what this man can do to her. So she comes, you know, other people have to go to her. She came to this man. She left her hair and she said, I am wiping. I know you. I know you. You can do to me what these, I don't know how many men might have done to her for her whole life, but this man can do to me. I know. Took her hair, wiped the dirtiest feet. All her earnings, she broke the bottle and she's putting on his feet. He says, you didn't give me, see, she is giving costliest ittar. This Simon, rich man, hasn't even given little oil to put on the head, which is the Jewish culture. And you know what he tells Simon? Whatever her sins are, they are forgiven. And one important thing he says, those who are forgiven more, love more. Very, very important. Let us not judge anybody and, oh, that one, that is sin. None of our business. That is between God and them. If it is somebody in leadership whom you have to correct, please go and correct. But don't condemn like Simon did. I'll tell you, this is one of the most beautiful episode in Luke about how to judge. Sorry, Sister Swarna. మరి ఇక్కడ లూకాస్ వార్త 7వ అధ్యాయంలో మనం చూసినట్లయితే చాలా మంచి మరి ఒక స్త్రీ గురించినటువంటి పాపము చేసినటువంటి పాపాత్మరైన స్త్రీ విషయంలో మనం ఇక్కడ చూస్తుంటున్నామండి. అయితే ఇక్కడ సీమోను మనం చూస్తుంటున్నాం. ఈ యొక్క సీమోను యేసు ప్రభును ఎందుకు పిలిచాడు? కేవలము తన యొక్క మనసులో తన యొక్క ఆలోచన ఏంటంటే, ఒక ప్రవక్త తను నా ఇంటికి వచ్చాడు చూడండి అని బహుశా చూపించుకోవడానికి తను పిలిచి ఉండొచ్చండి. అతని మనస్తత్వం కూడా మనకు అలా కనబడుతూ ఉంటుంది. మరి మా ఇంటికి రండి అని పిలిచాడు, పిలిచినట్టుగా మనం చూస్తున్నాం. ఆ తర్వాత అక్కడ మరి పాపాత్మైన స్త్రీ వచ్చి ఏం చేసిందంటే, తను ఒక పాపం చేసేటటువంటి స్త్రీ, అనగా మరి తన యొక్క శరీరమును మరి అనేకమైనటువంటి మరి పురుషులు మరి అనేకమైన పురుషులతో పురుషులు ఆమె శరీరంతో మరి పాపం చేసి ఉండవచ్చు, లేకపోతే తన జీవితం అంతా ఒక పాపంలో ఆమె మునిగిపోయి ఉంది. కానీ అలాంటి వ్యక్తి, ఎంతో మంది పురుషుల దగ్గర నేను మోసపోయాను, కానీ తను యేసు ప్రభు విషయంలో తను విన్నటువంటి విషయాన్ని బట్టి ఈ ఒక్క వ్యక్తి నా జీవితాన్ని బాగు చేయగలుగుతాడు, ఈ వ్యక్తి దగ్గరికి నేను వెళితే నా జీవితము మారిపోతుంది అన్నటువంటి ఆలోచనతో మరి యొక్క స్త్రీ మరి తను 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 తనకున్నటువంటి డబ్బంతా కూడా పెట్టి ఒక అత్తరు బుడ్డిని, విలువ కలిగినటువంటి అత్తరు బుడ్డిని తీసుకొచ్చి యేసయ్య పాదాల దగ్గర ఆమె యేసయ్య పాదాలను మరి ఆమె కడిగినట్టుగా మనం చూస్తుంటున్నాం. అంతగా ఆమె ప్రేమించింది అని కూడా మనము గ్రహించగలుగుతున్నాం. అయితే ఇక్కడ చూసినట్లయితే ఎప్పుడైతే మరి ఇక్కడ ఒక మాట మనం గమనించాలి, సీమోను ఎప్పుడైతే ఆ యొక్క స్త్రీని చూసి పోయిన ప్రవక్త కదా, ఒక పాపాత్మరాలు ఈయన పాదాలను ముట్టనిస్తున్నాడేంటి అని తన మనసు తను ఆ యొక్క స్త్రీని తీర్పు తీరుస్తూ ఉంటున్నాడు తన పాపమును బట్టి. ఎప్పుడైతే ఆ సీమోను ఆ స్త్రీని తీర్పు తీర్చాడో అప్పుడే యేసు ప్రభు వారు నోరు తెచ్చి తను సీమోను కూడా తీర్పు తీరుస్తాయన్న కొన్ని మాటలు అక్కడ మాట్లాడినట్టుగా మనం చూస్తున్నాం. ఎప్పుడైతే ఆ స్త్రీని ఏమనలేదో అప్పటి వరకు ఆయన నెమ్మదిగా ఉన్నాడో లేకపోతే సైలెంట్ గా ఉన్నాడో మనం చూస్తున్నాం. కానీ ఎప్పుడైతే సీమోను ఆ స్త్రీ విషయంలో తీర్పు తీరుస్తున్నాడో వెంటనే ప్రభువైన యేసు వారు అక్కడ సీమోనుకు ఒక ప్రశ్న వేస్తున్నాడు. మరి ఒక ఒక ధనవంతుడు ఉన్నాడు, ఆ ధనవంతుని దగ్గర ఇద్దరు దాసులు ఉన్నారు. ఒక వ్యక్తి మరి 50 రూపాయలు అప్పు ఉన్నాడు, ఒక వ్యక్తి 500,000 అప్పు ఉన్నాడు. అయితే ఇద్దరిని వారు తీర్చలేరు కాబట్టి ఆ ధనవంతుడు క్షమించేశాడు. అయితే సీమోను మరి ఇద్దరిలో ఎవరు ఎక్కువ క్షమించబడ్డారు అని అడిగినప్పుడు సీమోను వెంటనే తన ఆలోచనను బట్టి మరి ఎవరైతే 500,000 తీసుకున్నాడో ఆ వ్యక్తే ఎక్కువ క్షమించబడ్డాడు, ఆ వ్యక్తి ఎక్కువ ప్రేమిస్తాడని కూడా మరి లోకానుసారంగా తను అక్కడ తీర్పు విషయంలో చాలా కరెక్ట్ గా సమాధానము చెప్పాడు. అంతేకాకుండా మనం అది మనం అక్కడ చూడవచ్చు.
అంతేకాకుండా ఇక్కడ ఈ స్త్రీ విషయంలో చూసినట్లయితే తను మరి ఆమె చేసినటువంటి పాపాన్ని బట్టి ఆ అక్కడ తీర్పు తీర్చున్నప్పుడు వెంటనే ప్రభువైన యేసు వారి ప్రశ్న అడిగారు. అంతే అడిగిన తర్వాత యేసు ప్రభు వారు సీమోనును తీర్పు తీర్చున్నాడు. ఏంటి అనంటే యూదుల ఆచార ప్రకారముగా నువ్వు ఇంటికి వచ్చినటువంటి వ్యక్తికి నీళ్ళు ఇవ్వాలి, మరి తలకు మరి నూనె అంటాలి, ఈ యొక్క ఆచారంగా వారు చేస్తారు. కానీ ప్రభు అంటున్నాడు, నేను ఇంటికైతే వచ్చాను కానీ నువ్వు కనీసం నా పాదాలకు నీళ్లు నీవు ఇవ్వలేదు, కనీసం తలకు నేను పెట్టుకోవడానికి నీవు నూనెను నాకు ఇవ్వలేదు అనంటే చూసినట్లయితే ఇక్కడ సీమోను ఒక దేవుని ప్రభుని యేసు వారిని ఆయన అంతగా గౌరవించట్లేదు. అంటే ఇంటికి ఏదో పిలిచాడు కానీ లెక్క మాత్రము చెయ్యట్లేదు. అంటే ఒక మర్యాద అనేది వేసేవారికి ఆయన సీమోను ఇవ్వలేకపోయాడు. కానీ ఇక్కడ ఈ స్త్రీ ఎంతో తన శరీరాన్ని అమ్ముకొని తను ఎంతో ఆ యొక్క పాపంలో మునిగిపోయినటువంటి ఈ స్త్రీ మాత్రము ఈ వ్యక్తి ప్రభువైన యేసును తను పూర్తిగా ఆ ప్రేమించి తెలుసుకొని తను అత్తర్లు తీసుకొచ్చి ఆయన పాదాలకు మరి పూయడం అనేది జరుగుతుంది. అంటే ఇద్దరిలో ఎంతో తేడాను మనము చూస్తుంటున్నాం. కాబట్టి మరి ఇక్కడ మనం నేర్చుకోవాల్సిన విషయం ఏంటంటే ఒక వ్యక్తి పాపాన్ని బట్టి మనం తీర్పు తీర్చే అధికారం మనకు లేదు. అది దేవుడు చూసుకుంటాడు. ఆ వ్యక్తిలో ఉన్నటువంటి పాపం ఏంటో, వారు ఎలాంటి స్థితిలో ఉన్నారో అది దేవునికి వారి మధ్యలో ఉంటుంది. కానీ మనం తీర్చడానికి మనకు అది ఆ హక్కు లేదు. అయితే మనము మన దగ్గర ఉన్నటువంటి ఎవరిని అయితే మనం కరెక్ట్ చేయగలుగుతాము, అనగా మనకి ఎవరినైతే మనం కలత చూస్తున్నామో లేకపోతే వారిని సరి చేయగలము అని దేవుడు మనకు బాధ్యత ఇచ్చాడో, అలాంటి వారికి మాత్రము వారు చేస్తున్నటువంటి పొరపాట్ల విషయంలో ఇది తప్పు ఇలా చేయకండి అని మనము అలాంటి వారి విషయంలో మరి దైవికమైనటువంటి మనసు కలిగి వారిని ఖండించగా పూర్తిగా వారిని విరోధ భావం కలగకుండా వారిని ఒక మంచిగా చెయ్యాలన్న ఆలోచన ప్రకారంగా వారికి మనము తీర్పు తీర్చవచ్చండి. కాబట్టి ఇక్కడ మన చివరిలో మాట చూస్తున్నాం, ఎవరి పాపాలైతే ఎక్కువగా క్షమించబడ్డాయో వారు ఎక్కువగా ప్రభును ప్రేమిస్తున్నారు అన్నటువంటి మాటను కూడా మనము చూస్తూ ఉంటున్నాం. One more thing that we have to be very careful about. Let's read Matthew 12:36. మత్తయి సువార్త 12:36 కూడా చూద్దాం. ఈ విషయంలో కూడా మనం జాగ్రత్తగా కలిగి ఉండాలి. 12:36 తమ ప్రభువు పెండ్లి విందు నుండి వచ్చి తట్టగానే అతనికి తలుపు తీయుటకు అతడెప్పుడు వచ్చినో అని అతని కొరకు ఎదురు చూచు తన ప్రభువును పెండ్లి విందు నుండి వచ్చి తట్టగానే అతనికి తలుపు తీయుటకు అతడెప్పుడు వచ్చెనో అని అతని కొరకు ఎదురు చూచు మనుషు వలె ఉండు. I tell you, on the day of judgment, people will give account for every careless word they speak. Okay, so you also have to be careful of what you say. Very important. Let's read Luke 19. We know the story. Okay, let's read from 15-23. Luke 19:15-23. Okay. ఇక్కడ చూసినట్లయితే మత్తయి సువార్త 12:36 చూసినట్లయితే, నేను మీతో చెప్పినది ఏమనగా, మనుషులు పలుకు వ్యర్థమైన ప్రతి మాట గూర్చి విమర్శన దినమందు లెక్క చెప్పవలసి ఉన్నది. కాబట్టి మనము పలికే ప్రతి మాట కూడా బహు జాగ్రత్తగా ఉండి మనం మాట్లాడాలని ఇక్కడ మనం చూస్తూ ఉంటున్నాం. అదే రీతిగా లూకాసు వార్త 19:17-23 కూడా మనము చూసినట్లయితే ఇక్కడ ఈ యొక్క సందర్భం మనకు బాగా తెలుసు. కాబట్టి దయచేసి 15-23 మాత్రం చదవండి. లూకాసు వార్త 19:15-23. అక్కడ రాజ్యమును 27 చదవండి. అతడ రాజ్యమును సంపాదించుకొని తిరిగి వచ్చినప్పుడు ప్రతి వాడును వ్యాపారముల వలన ఏమేమి సంపాదించునో తెలుసుకొనుటకై తాను సొమ్మిచ్చిన దాసులను తన యొద్దకు పిలువమని ఆజ్ఞాపించెను. మొదటి వాడాయన ఎదుటికి వచ్చి, అయ్యా, నీ మీనా వలన 10 మీనాలు లభించునని చెప్పగా అతడు, బలా, మంచి దాసుడా, నీవు ఈ కొంచెములో నమ్మకముగా ఉంటివి గనుక 10 పట్టణముల మీద అధికారివయుండుమని వానితో చెప్పెను. అంతటా రెండో వాడు వచ్చి, అయ్యా, నీ మీనా వలన 5 మీనాలు లభించిననగా అతడు, నీవును 5
పట్టణముల మీద ఉండుమని అతనితో చెప్పెను. అంతటా మరి ఒకడు వచ్చి, అయ్యా ఇదిగో నీ మీన, నీవు పెట్టిన దానిని ఎత్తుకొని వాడును, విత్తిన దానిని కోయువాడునైనా కఠినుడును గనుక నీకు భయపడి దీనిని రూములన కట్టి ఉంచితినని చెప్పెను. అందుకతడు, చెడ్డదాసుడా, నీ నోటి మాటను బట్టియే నీకు తీర్పు తీర్చుదును. నేను పెట్టిన దానిని ఎత్తువాడును, విత్తు దానిని కోయువాడునైనా కఠినుడునని నీకు తెలిసి ఉండగా నీవెందుకు నా సొమ్ము సహుకారుల యొద్ద నుంచలేదు? అట్లు చేసి ఉండిన ఎడల నేను వచ్చి వడ్డీతో దానిని తీసుకొందునే అని వానితో చెప్పి, వీని యుద్ధ నుండి ఆ మీన తీసివేసి 10 మీనాలు గల వానికి ఇయ్యుడని దగ్గర నిలిచిన వారితో చెప్పెను. వారు, అయ్యా వానికి 10 మీనాలు కలవే అనిరి. అందుకతడు, కలిగిన ప్రతి వానికి ఇయ్యబడును, లేని వాని యుద్ధ నుండి వానికి కలిగినది తీసివేయబడునని మీతో చెప్పుచున్నాను. మరియు నేను తమను ఎలుట్టకు ఇష్టము లేని నా శత్రువులను ఇక్కడికి తీసుకొని వచ్చి నా ఎదుట సంహరించుడని చెప్పెను. ఓకే, వెరీ సింపుల్. విత్ యువర్ ఓన్ వర్డ్స్ ఓన్లీ ఐ యామ్ గోయింగ్ టు జడ్జ్ యు. యా, సో వాట్ ఆర్ యు టాకింగ్? ద ఫస్ట్ టు ఫెలో సెడ్, లార్డ్ యు గేవ్ మీ 1 మిన్నా, ఐ మేడ్ 10. సెకండ్ ఫెలో, ఆ గో రూల్ 10 సిటీ. సెకండ్, లార్డ్ యు గేవ్ మీ 1 మిన్నా, ఐ మేడ్ 5. ఓకే, గో. థర్డ్ ఫెలో, see, what are we talking about God? Oh, God gave me this sickness, God gave me this. Are you saying that? You are, see, that is what that fellow said. You are worst fellow. You take where you don't give also, you are taking. I got scared, so I put it in the ground and I cannot take. What are you saying? What are you talking? Very important. He says, and guess what he says? What you spoke, no, about me, you remember, I have already taught you. Numbers 14:13. Out of what you said about me only, I am going to give you. See, it is not God's fault. Please remember, not God's fault. What you say is what you get. That is the law. What you speak is what you get. So he says, out of your own mouth, I am going to judge you. And take that coin and give to the guy who has 10. Papa, he got 10. Grace is outrageous. You cannot, you know, compete with God for giving. The more you use the word of God, the more you use his goodness, don't accuse him. Say that you're a good God. Yeah, you're having difficulty in your life. Who says no? Yes, we know. But when you come to a point in your life that you say and you are totally convinced that God is good, he cannot give me this rubbish in my life, this is the devil doing it, I'll tell you, all your troubles will stop. Why? Because you're going to fight and say, devil, you come here, I'm going to kick you now. Because you're so sure about the goodness of God. You'll not talk like this third servant. No, you're not going to do that. And God will say, yeah. He'll take from that guy who's accusing him, no? He'll take and give you. Okay, so what are you saying? Even that is going to be judged. So be careful of what you say. Now, last we will just read this. Matthew 18:15-18. చూడండి, ఇక్కడ లోకసువార్త 19:15 నుండి మనం చూస్తున్నామండి. ఇక్కడ చూసినట్లయితే మరి ఇక్కడ మరి ఏదైతే మనము మాట్లాడతామో, మన మాటల విషయంలో జాగ్రత్తగా మనం కలిగి ఉండాలి. ఏదైతే మాట్లాడతామో ఆ విషయంలోనే మనకు మన ఫలం అనేది పొందుకుంటాం, తీర్పు తీర్చబడతాం. కాబట్టి మన మాటల విషయంలో జాగ్రత్త మనము కలిగి ఉండాలి. ఇక్కడ చూసినట్లయితే ఇక్కడ ఈ యొక్క మరి ఓనర్ ని చూసినట్లయితే తాను అక్కడ ముగ్గురు ఉన్నటువంటి దాసులకు మరి ఒక మీన ఇచ్చాడు, ఆ వ్యక్తి 10 అభివృద్ధి చేసుకుని వచ్చాడు, మరి సంపాదించాడు. ఇంకో వ్యక్తికి మరో మీన ఇచ్చినప్పుడు తాను మరి ఒకదానికి 5 ఇచ్చినప్పుడు 10 చేశాడు. ఆ తర్వాత చివరిలో ఒక మీన ఇచ్చినప్పుడు తాను మాత్రము దాన్ని అలాగే మట్టిలో దాచిపెట్టాడు. ఇక్కడ ఈ మూడు విధానములు మనం చూస్తూ ఉంటున్నాం. అయితే ముందు ఇచ్చినటువంటి వారు చక్కగా వారు దాన్ని అభివృద్ధి చేశారు. కానీ ఇక్కడ మనం గమనించాలి ఏంటంటే, ఏదైతే మనము మాట్లాడుతున్నామో ఆ విషయంలో మనము జాగ్రత్త కలిగి ఉండాలి. ఒకటి ఏంటి అంటే, దేవుణ్ణి ఎంతగా
మనము దేవుని వాక్యాన్ని ఎంతగా మనము పలుకుతామో, ఎంత వాక్యాన్ని మనం ఉచ్చరిస్తామో, దేవుడు ఎంత మంచివాడని మనం గ్రహిస్తామో అంతగా మనము మేలులు పొందుకుంటామండి, అంతగా మనం సమస్యల నుండి దూరం అవుతాం. కాబట్టి అది మనం గుర్తించాలి. నా దేవుడు మరి ఎలాంటి విషయాల్లో నన్ను తీసుకొని వెళ్ళడు. ఈ యొక్క సమస్య ఇది సాతాను నుండి వచ్చింది కానీ దేవుడి నుండి వచ్చింది కాదు. మరి దేవుడు మంచివాడు, నాకు మేలు చేస్తాడు అన్నటువంటి ఆలోచన విధానము మనకు ఉన్నట్లయితే ఇక మనకు ఆ యొక్క సమస్య నుండి మనము విడిపించగలుగుతాం. ఎంతగా దేవుని తెలుసుకుంటే, ఎంతగా దేవుని మంచితాన్ని మనం తెలుసుకుంటే అంతగా మనం మేలు పొందుకోవడానికి మరి మనకు సహాయపడుతూ ఉంటారు. అయితే ఇక మూడో దాసుడి గల వల్లే మనము అనకూడదు. మరి నువ్వు మరి విత్తని చోట కోయువాడు, మరి నేను ఉన్నప్పటికీ కూడా నేను మరలా నాకు ఇచ్చినప్పటికీ నువ్వు మరలా దాన్ని తీసుకుంటావు అని మరి ఆ యొక్క దాసుడు ఆ యొక్క యజమానుడికే తీర్పు తీరుస్తూ ఉంటున్నాడు. అలాంటి ఆ యొక్క దాసుడిగా మనం ఉండకూడదు. కానీ మనకి ఏదైతే దేవుడు ఇచ్చాడో దాని విషయంలో మన నమ్మకత్వం కలిగి దేవుడు మరి ఎంత మంచివాడు, ఆయనను మనము తీర్పు తీర్చక ఇలాంటి వాడు అలాంటి వాడు అనక దేవునిని మనము ఘనపరుస్తూ ప్రేమ కలిగి మనం ఉండాలి. మరి అంతేకాకుండా మత్తయి సువార్త 18:15 నుండి కొన్ని మాటలు మనం చూద్దాం చివరిగా. 15 నుండి 18 వరకు చదవండి మత్తయి సువార్త 18. మరియు నీ సహోదరుడు నీ ఎడల తప్పిదము చేసిన ఎడల నీవు పోయి నీవును అతడును ఒంటరిగా నున్నప్పుడు అతనిని గద్దించుము. అతడు నీ మాట వినని ఎడల నీ సహోదరుని సంపాదించుకుంటివి. నీ మాట వినిన ఎడల నీ సహోదరుని సంపాదించుకుంటివి. అతడు వినని ఎడల ఇద్దరు ముగ్గురు సాక్షుల నోట ప్రతి మాట స్థిరపరచబడినట్లు నీవు ఒకరినిద్దరిని వెంటబెట్టుకుని అతని యుద్ధకు పొమ్ము. అతడు వారి మాటయు వినని ఎడల ఆ సంగతి సంగమునకు తెలియజెప్పుము. అతడు సంగము మాటయు వినని ఎడల అతనికి నీకుని అతనిని నీకును అన్యునిగాను సుంకరిగాను ఎంచుకొనుము. When we go to correct or tell people, they should belong to the church. Okay, we can't go to the world and say, you are wrong, none of our business. Here, it is telling how you have to do. Go and tell him individually. Say, this you're not doing correctly, please correct. Okay, if he belongs to your church, outsiders, we are not worried. Let God take care of it. But in the church, it is very important. If that he doesn't listen, take two or three people and tell. And then finally, you know, Jesus says, if he doesn't listen, then you have to treat him like an outsider, not like a Christian brother. Okay, so very simple as how we have to judge. Outsiders, outside the church, it is none of our business. We go and tell some other person of another religion, not our business. Let God deal with that. చూడండి, ఈ యొక్క వాక్య భాగంలో మనము మనం గుర్తించాలి. మన యొక్క మరి మనం ఎవరికైనా మనము వారి జీవితంలో సరిచేసులకు తీర్పు తీరుస్తున్నప్పుడు మనం గుర్తించాలి, మన యొక్క సంఘ సభ్యుడిగా ఉన్న ఎడల వారికి మాత్రమే మనము తీర్పు తీర్చాలి. అనగా వారు ఏదైనా తప్పు చేస్తున్నప్పుడు వారిని పిలిచి ఒంటరిగా ముందు మనం చెప్పాలి వారికి వారు చేస్తున్నటువంటి పొరపాటు ఏంటో. అతను వినలేదనుకోండి, ఆ తర్వాత ఒక ఇద్దరు ముగ్గురు పెద్దల్ని తీసుకొని సాక్షులుగా వారి ఎదుట కూడా మనము ఆ వ్యక్తికి మనము తీర్పు తీర్చవచ్చు, ఖండించవచ్చు, గద్దించవచ్చు. ఆ తర్వాత కూడా ఒకవేళ అతను వినలేదనుకోండి, అతను ఆ మాట వినకుండా తను అలాగే ప్రవర్తిస్తున్నాడలా, ఇక అతన్ని మనము అన్యుడిగా లేకపోతే మనము లోకస్తుడిగా ఇక అతనను వదిలేసుకోవచ్చు. దానిని బట్టి మనము మన సంఘంలో ఉన్న వ్యక్తులకు మాత్రమే మనము తీర్పు తీర్చడానికి మనము గ్రహించాలి, ముందుకు వెళ్ళాలి. కానీ లోకస్తులకు లేకపోతే అన్యులకు కానీ ఇతరులకు మనం తీర్పు తీర్చడానికి మనకు అలాంటి వారితో పని ఏమీ లేదండి. కేవలం మనం సంఘంలో ఉన్న సహోదరులకు వారు చేస్తున్నటువంటి పొరపాట్లను బట్టి మనం వారిని గద్దించవచ్చు, వారు స్థిరపరచవచ్చు. అలాంటి విషయాలు మాత్రమే మనము కరెక్ట్ చేసే వారంగా ఉండాలని మనం గ్రహించాలి. పాస్టర్ ఉన్నారు కదా, పాస్టర్ ఉన్నారు.
We'll have the Lord's Supper first, then we'll discuss. Praise the Lord. Hallelujah. Praise the Lord, Pastor. Praise the Lord. Praise the Lord. ఇప్పటి వరకు చాలా శ్రేష్టమైనటువంటి మరి దేవుని యొక్క వాక్యాన్ని మనం విన్నాం. ఈరోజు అంశము ప్రతి అనుదినము మన జీవితంలో ఈ సమస్య వస్తూనే ఉంటుంది. ఇతనికి చెప్పాలా చెప్పకూడదు, తీర్చొచ్చా తీర్చకూడదని ప్రతి ఒక్కరికి ఇది ఈ సమస్య. కానీ ఈరోజు దేవుని వాక్య భాగం నుండి మరి మరియా సిస్టర్ గారు అద్భుత రీతిగా మరి దేవుని వాక్య ఆధారంగా ఈరోజు మనకు అనేకమైన సత్యాలను మనకు తెలియజేశారు. ఈరోజు ఏదైతే మనం విన్నామో ఆ మాటలు చెప్పు నా వాక్యానుసారంగా మనము కూడా ఎవరికి తీర్పు తీర్చాలి, ఎవరికి తీర్పు తీర్చకూడదు అనే విషయాన్ని మనం తెలుసుకొని బైబుల్ చెప్పింది మనం కష్టంగా చేయాలి. మనకి ఇష్టం ఉన్నా ఇష్టం లేకపోయినా, ఎదురుకి ఎదుటి వ్యక్తికి ఇష్టం ఉన్నా లేకపోయినా, అది దేవునికి ఇష్టం కాబట్టి దేవుని వాక్య భాగం ఏదైతే మనం చేయమని చెప్తుందో అది మనం చేయాలి. ఎందుకంటే దేవుని ఆజ్ఞ కాబట్టి. దేవునికి స్తోత్రం, చాలా మంచిది. అది ప్రత్యేక సిస్టర్ గారు ప్రత్యేకమైన వందనాలు, ఎందుకంటే ప్రతిసారి ఒక కొత్త కొత్త ఒక అంశాన్ని మనకు బోధిస్తున్నారు. నిజంగా మరి సిస్టర్ గారిని బట్టి దేవుని నేను స్తుతిస్తున్నాను. ఈ సమయంలో దేవుని యొక్క వాక్యాన్ని మనము చదువుకుందాం. పరిశుద్ధ గ్రంథంలో నుండి అపోస్తల కార్యములు 2వ అధ్యాయము 36-42 వరకు చదువుకుందాం. అపోస్తల కార్యములు 2వ అధ్యాయము 36-42 వరకు. యాక్స్ చాప్టర్ 2 వర్స్ ఫ్రమ్ 36-42. ఎవరైనా చదవండి దయచేసి. మీరు సిలువ వేసిన ఈ యేసుని దేవుడు ప్రభువునుగాను క్రీస్తునుగాను నియమించెను. ఇది ఇజ్రాయేలు వంశం అంతయు రూఢిగా తెలుసుకొనవలెనని చెప్పెను. వారు ఈ మాట విని హృదయములో నొచ్చుకొని, సహోదరులారా, మేమేమి చేతుమని పేతురును కడమ అపోస్తలులను అడగగా, పేతురు, మీరు మారు మనసు పొంది పాప క్షమాపణ నిమిత్తము ప్రతివాడు యేసుక్రీస్తు నామమున బాప్తిజము పొందుడి, అప్పుడు మీరు పరిశుద్ధాత్మ అను వరమును పొందుదురు. ఈ వాగ్దానము మీకును మీ పిల్లలకును దూరస్తులకందరికి, అనగా ప్రభువైన మన దేవుడు తన యొద్దకు పిలిచిన వారికి అందరికీ చెందునని వారితో చెప్పెను. ఇంకను అనేక విధములైన మాటలతో సాక్ష్యమిచ్చి, మీరు మూర్ఖులగు ఈ తరము వారికి వేరై రక్షణ పొందుడని వారితో హెచ్చరించెను. కాబట్టి అతని వాక్యము అంగీకరించిన వారు బాప్తిజము పొందిరి. ఆ దినమున ఇంచుమించు 3,000 మంది చేర్చబడిరి. వీరు అపోస్తలుల బోధయందును, సహవాసమందును, రొట్టె విరుచుటయందును, ప్రార్థన చేయుటయందును ఎడతెగక ఉండిరి. థాంక్ యూ సిస్టర్. ఈ ఉదయకాల సమయంలో మనం చదవటువంటి వాక్య భాగాలు మనం చూడగలిగితే, ఇక్కడ 42వ వచనములో కొన్ని విషయాలను మనం చూడగలుగుతున్నాం. అదేమిటంటే, రక్షణ పొందిన వారు, మారు మనసు పొందిన వారు, బాప్తీసం పొందిన వారు ఏం చేశారంటే, మొదటి శతాబ్దములో వారు అపోస్తలుల బోధయందును, 2, సహవాసమందును, 3, రొట్టె విరుచుట ఎందును, 4, ప్రార్థన చేటినను ఎడతెగక ఉండిరి. పేతురు నిలబడి ప్రసంగించినప్పుడు ఇందుకు పేతురు ఏ మాటలు వారికి బోధించారో మనం చూసినట్లయితే 36వ వచనంలో ఉంది, మీరు సిలువ వేసిన యేసుని దేవుడు ప్రభువుగాను క్రీస్తునుగాను నియమించెను. వీరికి అప్పట్లో న్యూ టెస్టమెంట్ లేదు,
వీళ్ళకు ఓల్డ్ టెస్ట్మెంట్ మాత్రమే ఉంది. అపోస్తులు ఏమని బోధించారంటే, అపోస్తుల బోధ ఏమిటంటే, అపోస్తులు ఎప్పుడు కూడా యేసు క్రీస్తు ఎవరో స్పష్టంగా తెలియజేస్తారు. ఇక్కడ అంటుండే కాదు, మీరు సిలువ వేసిన యేసునే దేవుడు ప్రభువుగాను క్రీస్తుగాను నియమించను. యూదులు కేవలం యహోవాను మాత్రమే ప్రభువుగా నమ్ముతారు, విశ్వసిస్తారు. వేరే వారు ప్రభు అంటే వారు నమ్మరు. అయితే ఇక్కడ అపోస్తలుడైన పేతురు గారు చెప్తున్నాడు, మీరు సిలువేసిన యేసునే దేవుడు ప్రభువుగాను క్రీస్తునుగాను నియమించెను. ఇది ఇశ్రాయేలు వంశం అంతయు రూఢిగా తెలుసుకునవలని చెప్పాను. ఆ మాట విన్నప్పుడు, ఆ మాట పరిశుద్ధాత్ముని ద్వారా మాట్లాడినారు కాబట్టి వెంటనే వారు ఈ మాట విని హృదయములో నొచ్చుకొని, సహోదరులారా మేమేమి చేతుమని పేతురును కడమ అపోస్తులను అడుగుగా పేతురు అంటున్నాడు, మీరు మారు మనస్సు పొంది పాప క్షమాపణ నిమిత్తము ప్రతివాడు యేసుక్రీస్తు నామమున బాప్తిస్మం పొందుడి, అప్పుడు మీరు పరిశుద్ధాత్మ అను వరమును పొందుదురు. ఇక్కడ పేతురుగాడు పరిశుద్ధాత్మ చేత నింపబడి బోధిస్తున్నప్పుడు ఇక్కడ రెండు విషయాలు మనం చూడగలుగుతున్నాం. మొదటిగా, మీరు సిలువ వేసినటువంటి యేసు ఎవరంటే దేవుడు ఆయనని ప్రభువుగాను క్రీస్తుగాను నియమించెను అని వారు చెప్పినప్పుడు వారి హృదయాలు తెరవబడ్డాయి. వెంటనే వారు ఆ మాట విన్నప్పుడు ఏం చేసేసి మేమేమి ఆ మాటలు వారి నొచ్చుకున్నాయంట. దేవుని వాక్యం ఖడ్గము లాంటి, ఎందుకని ఇది రెండంచులు గల ఖడ్గము. వారి హృదయాలు కొయ్యబడ్డాయి. అప్పుడు వారు అంటున్నారు కదా, అయితే మేమేం చేయాలంటే, పేతురు అంటున్నారు అప్పుడు 38వ వచనంలో, మీరు మారు మనస్సు పొంది పాప క్షమాపణ నిమిత్తము ప్రతివాడు యేసు క్రీస్తు నామమున బాప్తిసం పొందుడి. ఇక్కడ ఒక రెండు విషయాలు చెప్తున్నారు. కాబట్టి వాక్యం విన్న మీరు, వాక్యమును గ్రహించిన మీరు, వాక్యానికి స్పందించిన మీరు ఏం చేయాలంటే, 1, మీరు మారు మనస్సు పొందాలి. మారు మనస్సు పొంది పాప క్షమాపణ నిమిత్తము ప్రతివాడు యేసుక్రీస్తు నామమున బాప్తిస్మము పొందాలి. అపోస్తలు బోధించిన బోధ వినిన వారు ఎవరైతే వింటున్నారో, ఎవరైతే విని ఉన్నారో, వాళ్ళు అడిగేవారు మేమేం చేయలేతే, అప్పుడు అపోస్తలు చెప్పినటువంటి మాట ఏంటంటే, మీరు మారు మనస్సు పొందాలి. దేవుని వాక్యం విన్నవారు మారు మనస్సు పొంది, తర్వాత పాప క్షమాపణ నిమిత్తము ప్రతివాడు యేసుక్రీస్తు నామమున బాప్తిసం పొందుడి, 2, బాప్తిసం, మారు మనస్సు, బాప్తిసం, 3 చూసినట్లయితే అప్పుడు మీరు పరిశుద్ధాత్మను వరమును పొందుదురు. ఒక వ్యక్తి సువార్త వినిన తర్వాత తన జీవితంలో ఈ 3 తెలుసుకోవాలి. 1 ఏంటంటే మారు మనస్సు పొందాలి, 2 బాప్తి పాప క్షమాపణ నిమిత్తము బాప్తిస్మమును పొందాలి, 3 అప్పుడు పరిశుద్ధాత్మను వరమును వారు పొందుతారు. ఈ ప్రభురాత్రి భోజనమును పాల్గొనే వారికి 3 ఉండాలి. ఈ ప్రభు లేకపోతే యొక్క బల్లారాధన తీసుకునేవారు ఈ 3 వారు కలిగి ఉండాలి. ఏం కలిగి ఉండాలి? 1, మారు మనస్సు పొందాలి. 2, పాప క్షమాపణ నిమిత్తము యేసుక్రీస్తు నామమున బాప్తిస్మమును పొందాలి, 3 అప్పుడు పరిశుద్ధాత్మను వరమును వారు పొందుతారు. ఇవి వారు విన్న తర్వాత, వారు పొందిన తర్వాత నెక్స్ట్ వారు ఏం చేసేశారు? 39వ వచనం చూస్తే, ఈ వాగ్దానం మీకును మీ పిల్లలకును దూరస్తులందరికీ అనగా ప్రభువైన
మన దేవుడు తన ఎద్దుకు పిలిచిన వారందరికి నీ చెందునని వారితో చెప్పాను. ఇంకొన అనేక విధములైన మాటల చేత సాక్ష్యమిచ్చి తర్వాత చెప్తున్నారు. ఇవి చేసిన తర్వాత, మారు మనసు పొందిన తర్వాత, బాప్తిసం పొందిన తర్వాత, పరిశుద్ధాత్మను వరమును పొందిన తర్వాత ఇంకేం చేయాలట? మీరు మూర్ఖులకు ఈ తరము వారికి వేరే రక్షణ పొందుడని వారిని హెచ్చరించాను. తర్వాత మారు మనసు పొందిన వారు, బాప్తిసం పొందిన వారు, పరిశుద్ధాత్మను వరమును పొందిన వారు ఏం చేయాలట? మూర్ఖులకు ఈ తరము వారికి వేరే. ఆ తరము ఏ తరము? యేసు క్రీస్తును చంపిన తరము, యేసు క్రీస్తును సిలువేసిన తరము. కాబట్టి ఆ తరము వారికి వేరై ఉండి బ్రతకాలి అని. కాబట్టి అతని వాక్యము అంగీకరించిన వారు బాప్తిసం పొందిరి. ఆ దినము నించుమించు 3,000 మంది చేర్చబడిరి. దేవుని వాక్యం అపోస్తలుల బోధ వినిన వారు జీవితంలో ఏం జరిగింది? నంబర్ వన్, వారి హృదయాలు కొయ్యబడ్డాయి. తర్వాత ఏం చేశారు? వారు మారు మనసు పొందారు, బాప్తిస్మను పొందారు, పరిశుద్ధాత్మను పొందారు. ఈ పరిశుద్ధాత్మను పొందిన తర్వాత వారు మూర్ఖులకు తరం వారికి వేరయ్యి వాళ్ళు చేసినటువంటి కార్యాలు ఇక్కడ చూస్తున్నారు. 42 వచనం, వీరు మారు మనసు పొందిన వారు, బాప్తిస్మం పొందిన వారు, పరిశుద్ధాత్మను పొందిన వారు, మూర్ఖులకు ఈ తరము వారికి వేరయ్యి వారు ఏం చేశారంటే అపోస్తుల బోధ యందును, అనగా అపోస్తుల బోధకు వారి జీవితాలను సమర్పించుకున్నారు. ఒకప్పుడు వీరు ధర్మశాస్త్రాన్ని అనుసరించేవారు, ధర్మశాస్త్రాన్ని పాటించేటువంటి వీరు వారిని ఇప్పుడు ఏం చేశారంటే అపోస్తుల బోధకు సమర్పించుకున్నారు, క్రీస్తునకు వారి జీవితాలను సమర్పించుకున్నారు. 2వదిగా సహవాసము, వారు మానక కూడుకుంటే ఒకరినొకరు సహవాసము కలిగి జీవి. 3వదిగా రొట్టె విరుచుట యందును. 4వదిగా ప్రార్థన చేటు ఎడతెగక యుండిరి. కాబట్టి ఉదయ కాల సమయంలో మరొక్కసారి మనము ఈ మాటల చేత పురికొల్పబడదాం, మరొక్కసారి మనము జ్ఞాపకం చేసుకుందాం. ఆనాడు మొదటి శతాబ్దములు పేతురు అనగా అపోస్తుల బోధ వినిన వారు ఏం చేశారు? వెంటనే రెస్పాన్స్ అయిపోయారు, మారు మనసు పొందారు, బాప్తిసం పొందారు, పరిశుద్ధాత్మను వరమును పొంది మూర్ఖులకు ఈ తరం వారికి వేరయండి. వాళ్ళు చేసిన 4 కార్యాలు వారు తమ జీవితాలను అపోస్తుల బోధకు సమర్పించుకున్నారు. ఏందని చెప్తున్నారు కదా సిస్టర్ గారు, మనం ఏ బోధ కంటే ఆ బోధకు గాలికి కొట్టుకుపోయినట్లు కొట్టుకుపోకూడదు. ఈరోజు సమస్య ఏంటంటే బోధ, రకరకాల బోధలు వచ్చేసి మనుషులు వారి జీవితాల్లో చిక్కమక పడుతున్నారు, కన్ఫ్యూజ్ అయిపోతున్నారు. కాబట్టి మనం నమ్మవలసింది, మనం సమర్పించుకునే బోధ ఏమిటంటే అపోస్తుల బోధ. ఎందుకంటే ఇది యేసు క్రీస్తు బోధించిన బోధ, పరిశుద్ధాత్మ దేవుడు మరి నడిపించిన బోధ. కాబట్టి మన జీవితాలను అపోస్తుల బోధకు మాత్రమే సమర్పించుకోవాలి. లోకంలో రకరకాల సువార్త, రకరకాల వార్త, రకరకాల బోధలు ఉన్నాయి, కానీ అన్నిటినీ మనం నమ్మటానికి వీలు లేదు. మనం నమ్మవలసింది, మన జీవితం సమర్పించుకోవాల్సింది అపోస్తుల బోధ ఎందును. అపోస్తుల బోధలకు మనం కట్టుబడి ఉండాలి. 2వదిగా సహవాసము, రక్షణ పొందినటువంటి మనము ఒక మంచి సహవాసం. ఈ ప్రభు భోజనం అనగానే ఒక సహవాసం. ఈ ప్రభు భోజనము మనందరినీ ఒక చోట చేకూరుస్తుంది, ఒక చోట సహవాసం కలిగి ఉండటానికి ఎంతగానో మనకు సహాయపడుతుంది. తర్వాత రొట్టె విరుచుట ఎందును, ప్రార్థన చేయటి ఎందును. ఇవి క్రైస్తవునికి ఉన్నటువంటి పునాదులు, పిల్లర్స్ అన్నమాట. కాబట్టి ఒక క్రైస్తవులమైన మనం, విశ్వాసులమైన మనము ఈ 4 పిల్లర్స్ అవసరం. ఏది? అపోస్తుల బోధ, 2వది ఫెలోషిప్, 3వది తర్వాత రొట్టె విరుచుట ఎందును, 4 ప్రార్థన. ఎవరైతే వీటి మీద కట్టబడతారో వారు స్థిరముగా బలముగా ఉంటారు. దేవునికి స్తోత్రం కలుగును గాక. కాబట్టి ఈ దినము చాలా సంతోషము. ఈ యొక్క డిసెంబర్ మాసం 2021 ఈ చివరి మాసములో మరొక్కసారి ఈ రీతి మనం కూడుకుని ప్రభు శరీరమును, ప్రభు యొక్క రక్తమును తిని త్రాగి యేసు క్రీస్తు సిలువ మరణాలు మనం జ్ఞాపకం చేసుకుని ఆయన ఎందుకు చనిపోయాడు, ఎవరి కోసం చనిపోయాడు, ఆ సువార్తను, సిలువను గురించిన సువార్తను ఇంకా అనేక మందికి చెప్పుటకు దేవుడు మనకు మరల అవకాశం అనుగ్రహించాడు. కాబట్టి ఒక్క నిమిషం
అందరు కూడా తలలు ఉంచి కళ్ళు మూసుకుని చిన్న ప్రార్థన చేసుకుందాం. ప్రభువా, నిజమేనయ్యా, ఈ ఉదయకాల సమయంలో మరొక్కసారి మీ పాద సన్నిధికి వస్తున్నాం. ఆనాడు పేతురు నిలబడి మాట్లాడినప్పుడు వారి హృదయములు నుచ్చుకునేను వాక్యం వినిన వారు మారు మనసు పొంది పాప క్షమాపణ నిమిత్తము బాప్తీసమును పొంది పరిశుద్ధాత్మను వరమును పొంది మూర్ఖులకు ఈ తరము వారికి వేరేయుండి వరపోస్తుల బోధ ఎందును సహవాసమందును రొట్టె విరుచుటి ఎందును ప్రార్థన చేటి ఎందును ఎడతెగక ఉండిది. మేము కూడా మా జీవితంలో నాయన రక్షణ పొందిన మేము, మారు మనసు పొందిన మేము, బాప్తిస్మం పొందిన మేము, పరిశుద్ధాత్మను వరమును పొందిన మేము కూడా నాయన అపోస్తుల బోధ ఎందును సహవాసమందును రొట్టె విరుచుట ఎందును ప్రార్థన చేటి ఎందును నాయన ఎడ తెగక ఉండునట్లు మీరే మాకు సహాయము చేయమని ప్రార్థిస్తున్నామయ్యా. అనుదినము మీలో నాయన ఎదుగునట్లు, అనుక్షణము నాయన మీ మీద ఆధారపడి నాయన మీ చిత్తానుసారంగా దేవ ఈ లోకంలో జీవించుటకు నాయన మందరికి మీరు సహాయము చేయమని ప్రార్థిస్తున్నాను. ఇసయానికి వందనాలు. దేవదేవ మా ఎదుట నాయన దేవదేవ మీ శరీరానికి సాదృశ్యం బ్రెడ్ ఉంది ప్రభ. ఆ శరీరము నాయన దేవదేవ ఆ యొక్క బ్రెడ్ నాయన మీ శరీరంగా మార్చండి. మేము తినుచూ ఉండగా దేవ ఇదిగో దేవ ఆ శరీరం తింటున్నప్పుడల్లా ఏసయ్య నా కోసం నలగొట్టబడ్డాడు, ఏసయ్య నా కోసం గాయపరచబడ్డాడు, నా గాయములను మార్పుటకు నా రోగములను భరించాడు. ఇదిగో దేవన్న సత్యమును మేము తెలుసుకుని ఆ సత్యము ద్వారా వచ్చే స్వతంత్రముని మేము అనుభవించుదము గాక నాయన. ఇంకా ఎవరైనా కానీ బలహీనత ఉన్నట్లయితే ఏసు సర్వశక్తిగల నామములు ఈ రోజు మీ శరీరం మేము తినుచూ ఉండగా దేవ మా శరీరాలకు పరిపూర్ణ స్వస్థత కలుగునుగాక. మీ లేఖన భాగం సెలవిస్తుంది ఆయన పొందిన దెబ్బల చేత మనకు స్వస్థత కలుగుతున్నదని. ఈరోజు మేము నమ్ముతున్నాము ఇదిగో దేవ మీ శరీరం తినుచుండగా మీరేనాయన ఈ రొట్టెని మీరు దీవించి ఆశీర్వదించుమని ఏసయ్య పరిశుద్ధ నామమున ప్రార్థించడిగి వేడుకుంటున్నాము తండ్రి, ఆమేన్. కాబట్టి ఈ సమయంలో మరి మీరు సిద్ధపరిచినటువంటి ఆ ప్రభు శరీరానికి సాదృశ్యటువంటి ఆ రొట్టెను కానీ బిస్కెట్ ఏదైతే మీరు సిద్ధపరిచదో అని దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించి ఏసయ్య నా కోసం నిన్ను నలగొట్టబడ్డా, నా కోసం నాయన విరవబడ్డా నాయన అని దేవునికి మరి కృతజ్ఞతాస్తుతులు చెల్లించి మనము తీసుకొని ప్రభుని స్తుతిద్దాం. థాంక్యూ మాస్టర్. సంతోషం ఎందుకంటే ప్రభు మన కోసం చేసిన కార్యం. థ్యాంక్ యూ జీసస్. ఏసయ్య నీకు వందనాలు, నీ ప్రేమను బట్టి, నీ త్యాగాన్ని బట్టి స్తుతులు స్తోత్రాలు. అందరు తీసుకున్నారు కదా, ఆ ప్రకారమే భోజనమైన పిమ్మట ఆయన ఒక పాత్రను ఎత్తుకొని కృతజ్ఞతాస్తుతులు చెల్లించి ఇది నా రక్తం అనేకుల పాప క్షమాపణ నిమిత్తం చిందించమైనటువంటి కొత్త నిబంధన. కాబట్టి యేసు క్రీస్తు రక్తానికి సాదృశ్యం ఉన్నటువంటి ఈ ద్రాక్ష రసం మనం, ఇది కొత్త నిబంధన దేవుడు మనకి ఇచ్చినాడు. కాబట్టి ఈ సమయంలో యేసుక్రీస్తు మన కోసమే కల్వరి శిలువలో కార్చిన ఆ పరిశుద్ధమైన రక్తమును, అమూల్యమైన రక్తమును మనము త్రాగినప్పుడు మనలో ఉన్నటువంటి పాపమును, శాపమును, దోషమును అన్నిటినీ అది తీసివేస్తుంది. ఎందుకంటే ఏసే రక్తములో శక్తి ఉంది, ఏసే రక్తములో స్వస్థత ఉంది, ఏసే రక్తములో విడుదల విమోచన ఉంది. కాబట్టి యేసుక్రీస్తు రక్తానికి సాదృశ్యటువంటి ద్రాక్ష రసం కోసమే ప్రార్థన చేసుకుందాం. ప్రేమగల తండ్రి నీకు వందనాలు, స్తుతులు, స్తోత్రాలు తెలియజేస్తున్నాం ప్రభువా.
ఈ ఉదయకాల సమయంలో నాయన ఎంతో సంతోషకరమైనటువంటి నాయన జన్మగా మేము భావిస్తున్నాం. ఎందుకంటే ఈ రోజు నాయన ఇదిగో దేవ మేమందరం నీ బిడ్డలుగా నీ కుమారులుగా కుమార్తెలుగా నాయన ఈ యొక్క మీటింగ్ ద్వారా నాయన సహవాసం కలిగిన ఆయన మీరు మాకు ఏదైతే ఆజ్ఞాపించున్నారో వాటిని చేయుటకు మీరు ఇచ్చిన కృపకై నీకు వందనాలు. నన్ను జ్ఞాపకము చేసుకున్నట్టుకై మీరు దీన్ని చేయమని చెప్పారయ్యా. మీరు ఇచ్చిన మాట ప్రకారం ఈ ఉదయ కాల సమయంలోనైనా మరి యొక్క మీ శరీరమును మీ రక్తమును మేము తిని త్రాగుచుండగా దేవా మీ కృపను మా మీద కుమ్మరించమని ప్రార్థిస్తున్నాం. అదే రీతిగానైనా దేవ మీ ప్రియ కుమారుడు యేసుక్రీస్తు రక్తానికి సాదృశ్యటువంటి ఆయన ఈ ద్రాక్షను మీ రక్తంగా మార్చండి. త్రాగుచుండగా దేవ వాళ్ళ ఉన్న ప్రతి కల్మషమును తొలగించి ఇదిగో దేవ మీరే కృపచూపని ప్రార్థిస్తూ ఏసయ్య పరిశుద్ధ నామమున ప్రార్థించి అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్. మరి సంతోషముతో ఏసయ్య మన కోసం కలువరిశిలో చెందించిన ఆ రక్తమును మనం తీసుకొని దేవునికి కృతజ్ఞత ఆస్తుతులు చెల్లించాం. థ్యాంక్ యూ మాస్. స్తోత్రం నండి, స్తోత్రం, స్తోత్రం. అందరు తీసుకున్నారు కదా ఈ సమయంలో ఒకసారి మనం అందరూ కూడా తలలు ఉంచి కళ్ళు మూసుకొని దేవునికి జస్ట్ మనం థ్యాంక్స్ చెప్తాం. అందరూ కూడా థ్యాంక్స్. థ్యాంక్ యూ జీజస్, థ్యాంక్ యూ మాస్టర్, థ్యాంక్ యూ హోలీ స్పిరిట్. దేవునికి చెప్ప ఒకసారి థ్యాంక్ చెప్తా. హల్లెలూయా, స్తోత్రం, థ్యాంక్ యూ, థ్యాంక్ యూ. ప్రతి ఒక్కరు కూడా స్వరములు ఎత్తి దేవునికి థ్యాంక్ చెప్తారు. థ్యాంక్ యూ, హల్లెలూయా, స్తోత్రం, థ్యాంక్ యూ జీజస్, థ్యాంక్ యూ జీజస్, థ్యాంక్ యూ మాస్టర్, హల్లెలూయా. ఆయన మన కోసం చేసే త్యాగాన్ని బట్టి, మన కోసం కచ్చే రక్తాన్ని బట్టి, మనకి ఇచ్చే నిత్య జీవితాన్ని బట్టి దేవునికి జస్ట్ థ్యాంక్స్. థ్యాంక్స్, హల్లెలూయా, స్తోత్రం, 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 స్తోత్రం. మనం ఏమై ఉన్నాము? హల్లెలూయా, స్తోత్రం, స్తోత్రం, స్తోత్రం. థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ మాస్టర్, థ్యాంక్ యూ మాస్టర్, థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ జీసస్. ఇసలు చివరిగా మరి అలెక్స్ పాస్టర్ గారు చివరిగా ప్రార్థన చేస్తారు, ప్రార్థన నడిపిస్తారు. Loving Heavenly Father, we thank you, praise you, God, for this beautiful month, O God of Father God. Thank you, Father God, we start this month, O God of Father God, with your holy presence, O God of Father God, because we know we can do nothing without you, Father God. Yes. And we can do all things when we know that you are in us and you are leading us, O God. Yes, Master. Thank you, Father God, for this beautiful communion that we have, O God, yes, to Master. Remind ourselves, O God, how much you love us, O God. That, O God, yes, O Father Master. God, you're not only forgiven us, O God, O Father God, yes, Master. Not only cleanse us, O God, O Father God, yes, but Master. You reside in us, O God, and lead to yes. us, O God, O Father God. Amen. We thank you, Father God, for this beautiful understanding that you gave us through this teaching, O God, O Father God, through this communion, O God, O Father God. Father, yes, we glorify your name and we pray, O God, O Father God, we surrender this whole month to you, Father God. Enable yes, Master. You want us to experience your grace, your mercy, your favor, your love in everything that we do, O Father God. Amen. Yes, thank you, Jesus. All the powers of darkness, O God, we cancel all sickness, O God, O Father God. Yes, Master. All the curses, all the powers of darkness, O God, O Father yes, God. Yes, Master. And we claim victory in everything that we do. And amen. We shall claim your name, O God, because you have yes, created Master. Us to be a victory, O God, O Father God. Thank yes, you for Master. This beautiful thing, O God. Thank you for loving us, O God. In your mighty, yes, matchless name we pray. Amen. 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 అందరికి కూడా ప్రైజ్ బెనిడిక్షన్ కోసం. ఓకే, మన తండ్రి అయిన దేవుని ప్రేమయు, ఆయన కుమారుడు అయినటువంటి యేసు క్రీస్తు యొక్క కృపయు, పరిశుద్ధాత్మ యొక్క అన్యోన్య సహవాసము సమాధానం మనకును లోకంలో ఉన్న సకల పరిశుద్ధులకు సదాకాలము తోడై ఉండి నడిపించునుగాక. ఆమేన్. Amen. Amen. Praise God. God. Hallelujah. Hallelujah. చాలా సంతోషం. ఈ 12వ మాసంలో ఈ తిరిగిగా మరొక్కసారి మనం ప్రభు శరీరము ప్రభు రక్తము చుట్టూ దేవుడు మనకు ఎంతగానో కృప చూపినందుకు
మరొకసారి దేవునికి స్తోత్రం కలిగండి. థ్యాంక్ యూ పాస్టర్ గారు, థ్యాంక్ యూ సిస్టర్ గారు. థ్యాంక్ యూ పాస్టర్, థ్యాంక్ యూ సో మచ్. Thanks a lot. Thanks a lot. Yeah. Do you have any questions? Thank you, sir. Thank you, sir. Yeah. Any questions now? Father, sister, yeah. Okay. Please come. There are no questions. Then we'll meet next Thursday. Till then, shalom. Have a beautiful week. Be blessed. Thank you. Thank you. Thank you. Thank you so much. Mara vache guruvaram kalusukundam. అంతవరకు మీ అందరు కూడా యేసు నామములో షలోమ్. ప్రైజ్ లార్డ్ మేడం. థ్యాంక్ యూ మేడం. థ్యాంక్స్ థ్యాంక్స్ అ లాట్. వెరీ వండర్ఫుల్ సెక్షన్ టుడే. జాయిన్ చేయండి. గాడ్ బ్లెస్ యు ఆల్. థ్యాంక్ యూ. ఆమేన్. ఆమేన్.